นี้ หื้อศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ยได้ฮับฟังต่อไป ก่อนอื่นนั้นก็ขออนุโมทนากับเจ้าของสถานีวิทยุตี้ฮับคลื่นจากวัดปากตางเจริญ อำเภอดอยหล่อ ไปหื้อเถิงบ้านเถิงจอง เถิงหอเถิงเฮือน เถิงในรถในรางของศรัทธาญาติโยมของเฮาตังหลาย ก็สถานีตี้นึ่งฮับตั้งแต่เวลาตี 3 เถิง 5 โมง ก็สถานีวิทยุเพื่อการศึกษาศาสนาวัฒนธรรมวัดฝายหิน คลื่น 104.50 ของอำเภอเมืองจังหวัดเจียงใหม่ และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุดินแดนถิ่นล้านนา บ้านดงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 และสถานีวิทยุเด็ดเดี่ยวเรดิโอ FM 96.75 บ้านจง ตำบลทุ่งฝาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดเจียงใหม่ เอ้ย จังหวัดลำปาง อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ และสถานีวิทยุ FM 99.50 วิทยาเทคโนโลยีและการจัดการ กพข. แม่เมาะ จังหวัดลำปาง ปี้น้องคณะศรัทธาญาติโยมตี้เป๋นเจ้าของสถานี เอาละ ศรัทธาญาติโยม ก็เดี๋ยวก้อยมาอู้รายละเอียดเนาะ ว่าวันนี้จะได้มีงานอะหยังตี้ไหน ต่อไปเฮาก็จะเข้าสู่ในก๋านไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เพื่อเป๋นมงคลตี้หลับตี้นอนของเฮาเสียก่อน เอา ศรัทธาญาติโยม ตื่น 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 ตื่นได้แล้ว ไหวแล้วเน่อ ตี 4 แล้วเน่อ เอา ตื่นแล้วเนาะ เอา กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมะโนพุทโธ อัปปะมะโนธัมโม อัปปะมะโนสังโฆ อัปปะมะโนพุทโธ อัปปะมะโนธัมโม อัปปะมะโนสังโฆ อัปปะมะโนพุทโธ อัปปะมะโนธัมโม อัปปะมะโนสังโฆ พุทโธเมตตาโต ธัมโมเมตตาโต สังโฆเมตตาโต กัมมัฏฐานังเมตตาถัง กัมมัฏฐานาตจาติโย เมตตาโต พุทโธเมตตาโต ธัมโมเมตตาโต สังโฆเมตตาโต กัมมัฏฐานังเมตตาถัง กัมมัฏฐานาตจาติโย เมตตาโต พุทโธเมตตาโต ธัมโมเมตตาโต สังโฆเมตตาโต กัมมัฏฐานังเมตตาถัง กัมมัฏฐานาตจาติโย เมตตาโต อะหัมภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เตถะเมภันเต อะหัมภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เตถะเมภันเต อะหัมภันเต ติอุปาจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อิมัสสมิง กาเย เกสา โลมา อัตถิ กะ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายาฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อิมัสสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มะสัง มะหะโต อัจฉิ อัจฉิ มิจจัง วะกัง หัตถะยัง ยะกะตัง กิโลมะกัง ปิหะกัง ปัพพะสัง อันตัง อันตะกุณัง อุตตะริยัง กะเตสัง เปนะ เสมัง อุปะโรหิตัง เสโท เมโท อัสสุวาสา เขโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง กันติ ตะวะติง สังขารัง อะยัง อัตตะภะโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมะตะตัง ปุณณะตะโวติ อะจิรัง วัตตะยัง กะโย ปะทะวิง อะทิเสสะติ สุนโท เปตะวิญญาโณ นิรัตตัง วะ กะลิงคะตัง ปะทะวีธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ปัจจะขันธา อัจจตา ปะหิตา สังขารา อะนิจจา ทุกขา อะนัตตา วิปะริณาธัมมา อะนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข นะมา รูปัง อะนิจจัง ยัตเตนะ อะนิจจัง วะตะ นิปปาทา นะมา รูปัง ทุกขัง ยัตเตนะ สุขัง วะตะ นิปปาทา นะมา รูปัง อะนัตตา อะสาระกะเตนะ สารัง วะตะ นิปปาทา นะมา รูปัง อะนิจจัง นะมา รูปัง ทุกขัง นะมา รูปัง อะนัตตา นิจจัง วะตะ นิปปาทัง สุขัง วะตะ นิปปานัง สารัง วะตะ นิปปาทัง ปะระมัง สุขัง ทานะปาระมีสัมปันโน ทานะอุปปาระมีสัมปันโน ทานะปะระมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ศีลปาระมีสัมปันโน ศีลอุปปาระมีสัมปันโน ศีลปะระมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปาระมีสัมปันโน เนกขัมมะปาระมีสัมปันโน เนกขัมมะปะระมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปาระมีสัมปันโน ปัญญาอุปปาระมีสัมปันโน ปัญญาปะระมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ศีลปาระมีสัมปันโน ศีลอุปปาระมีสัมปันโน ศีลปะระมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปาระมีสัมปันโน เนกขัมมะอุปปาระมีสัมปันโน เนกขัมมะปะระมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปาระมีสัมปันโน ปัญญาอุปปาระมีสัมปันโน ปัญญาปะระมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา วิริยะปาระมีสัมปันโน วิริยะอุปปาระมีสัมปันโน วิริยะปะระมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ขันติปาระมีสัมปันโน ขันติอุปปาระมีสัมปันโน ขันติปะระมัตถปาระมีสัมปันโน ไมตรี กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา สัจจะปาระมีสัมปันโน สัจจะอุปปาระมีสัมปันโน สัจจะปะระมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปาระมีสัมปันโน อธิฏฐานะอุปปาระมีสัมปันโน อธิฏฐานะปะระมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา เมตตาปาระมีสัมปันโน เมตตาอุปปาระมีสัมปันโน เมตตาปะระมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปาระมีสัมปันโน อุเบกขาอุปปาระมีสัมปันโน อุเบกขาปะระมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ทัสสะป ปาระมีสัมปันโน ตัสสะ อุปปาระมีสัมปันโน ตัสสะ ปะระมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา พุทโธ โน อะนันตาธิกุโณ วะตะโส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปาระมี 30 ทัศ สาธุ พระปัญญาปาระมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะแปะตังปืน ทานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานาปารมี ปราบปราบไปจุแอ่ง แข็งแข็งแรงแรง ปราบหมู่มารปีศาจ ไปเปรตทุกข์ตับนางธรณี อัศจรรย์เสือหมื่นปัน อยู่กว้างน้ำนาที กว้างต่อกว้าง แตกตี้ฟองนา นองนานอก เป๋นเก๊าตอกดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระพุทธังเลยจุ่งมา ไปโผดจุ่งมา อนุญาตโผดโผดผู้ข้าแต๊ดีดี แม่นางธรณีออกมาติดม้อยผม อยู่ตี้ธาตุจังไรขัดขงา สับป๊นดินป๊นน้ำนาที ลงพระปายก็ฮับตับเต้าพญามาร เอาอาปุนกัวกราบยกมือตูนหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น สมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนวา ลูกปืนจักมาเสมอ บุญปูนแสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆาคุณัง พุทธะอินทา ธัมมะอินทา สังฆะอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กันว่าผู้ข้านี้ระนึกเกิดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณพระเจ้าก็ดี คุณพระเจ้าต๋นพระวัดนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลังยังต๋นตั๋วเอง ข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี ในวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา อายุ วัณโณ สุขัง พลัง ต่อไปเจิญศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องคณะศรัทธาต้านผู้ฟังแผ่เมตต๋าหื้อตั๋วเก่าเน่อ แล้วเฮาจะได้อู้ได้จ๋ากั๋นต่อไป อะหัง สุขิโต โหมิ ขอไอ้ข้าพเจ้ามีความสุข หัง นิททุกโข โหมิ ขอไอ้ข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอไอ้ข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัจโจ โหมิ ขอไอ้ข้าพเจ้าปราศจากอุปสรรคและอันตรายทั้งปวง อะนีโฆ โหมิ ขอไอ้ข้าพเจ้ามีความปราศจากความทุกข์กายและสุขใจ สุขี อัตตานัง ปะริหารามิ ขอไอ้ข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ข้าพเจ้าขออโหสิกรรม กรรมใดที่ทำแก่ผู้ใดในชาติใดๆ ก็ตาม ขอไอ้พ่อเกิดแม่เกิดเจ้ากรรมและนายเวร จงอโหสิกรรมให้แก่ข้าพเจ้า อย่าได้จองเวรและจองกรรมต่อไปเลย แม้แต่กรรมที่ใครๆ ทำแก่ข้าพเจ้าก็ตาม ข้าพเจ้า ขออโหสิกรรมให้ทั้งสิ้น และยกถวายพระพุทธเจ้าเป็นอภัยทาน เพื่อไม่มีเวรมีกรรมต่อไป ด้วยอานิสงส์แห่งอภัยทานนี้ ขอให้ข้าพเจ้าและครอบครัวข้าพเจ้า บุตรหลานของข้าพเจ้า ตลอดจนวงศาคณาญาติ และผู้อุปการะคุณของข้าพเจ้า จงมีแต่ความสุข จงมีแต่ความเจริญ ปฏิบัติในสิ่งที่ดี และสิ่งที่ชอบด้วยเทอญ สัพเพสัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขีอัตตานังปริหารันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอให้ได้สุขยิ่งขึ้นไป ด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม อาตมาภาพก็ได้นำศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธานั้น ได้ไปไหว้พระพุทธเจ้า ได้ไปไหว้พระธรรมเจ้า ได้ไปไหว้พระสังฆเจ้า เปื้อเป๋นมงคลตี้หลับตี้นอนเฮาเรียบร้อยแล้วศรัทธาญาติโยม ในต๋อนเจ๊านี้อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมืองนั้น ได้มาพบปะศรัทธา อี่ป้ออี่แม่ในต๋อนเจ๊า เจ๊านึ่งศรัทธาญาติโยม โอ้ ศรัทธาญาติโยม ในวันนี้นั้นก็เป๋นวันสำคัญของบรรดาคลื่นสีขาวของหมู่เฮาต้านตังหลาย ซึ่งวันนี้หมู่เฮาต้านตังหลายก็จะได้มาดำเก๊าสะเก๊าดำหัวแบบพื้นเมืองเหนือเฮานั้น จะได้พบปะศรัทธา พบปะกับบรรดาศรัทธา ครูบาอาจ๋ารย์ ศรัทธาญาติโยม ปี้น้องคณะศรัทธาตี้มาจากฝางก็ดี มาจากแม่ริม ในฮวดในเวียงก็ดี ตี้ในทิศตังสี่ก็ดี วันนี้เน่อ ศรัทธาญาติโยม เปิ้นจะถ่ายทอดตั้งแต่เวลา 7 โมงเป๋นต้นไป เปิ้นจะถ่ายทอดเสียงหื้อศรัทธาญาติโยมตี้บ่ได้มานะ ตั้งแต่เวลา 7 โมงเป๋นต้นไป กิ๋นข้าวงายแล้วเวลา 9 โมงเปิ้นก็จะมีก๋านสืบจะต๋า หื้อกับศรัทธาญาติโยมตี้มาร่วมตี้วัดสำนักสงฆ์มณฑาทิพย์ มณฑาทิพย์ลาวเป้า ตี้เปิ้นก่ำลังเป๋นวัดใหม่ ศรัทธาญาติโยม โดยมีต้านพระครูประโมทย์ เป๋นประธานในก๋านสร้าง ครูบาอาจ๋ารย์เปิ้นก็จะไปรวมตั๋วกั๋นอยู่ตี้หั้น เริ่มกาเวทีนั้นกับพิธีนั้นก็จะเริ่มตั้งแต่เวลา 9 โมงนะ ศรัทธาญาติโยม แต่ตางสถานีวิทยุเฮานั้นจะถ่ายทอดตั้งแต่ 7 โมงเป๋นต้นไป ก็ศรัทธาญาติโยมก็ได้ฮู้ได้หัน ได้หันครูบาอาจ๋ารย์มาต่างตังเวียงป่าเป้าก็ดี เจียงฮายก็ดี ลำปางก็ดี ตี้ไหนๆ ก็ดี ตี้ต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. นั้นจะได้เจิญมา ได้นิมนต์มา ศรัทธาญาติโยม ส่วนตั๋วอาตมาภาพพระครูวรธรรมนาถนั้นก็จะได้ไปพบปะศรัทธาญาติโยมเหมือนกั๋น แต่ต๋อนเจ๊านี่บ่ได้ไปเน่อ ศรัทธาญาติโยม ต๋อนเจ๊านี่บ่ได้ไป ศรัทธาญาติโยม โอ้ งานวันตี้ 9 กับวันตี้ 7 ตี้ผ่านมาเนี่ย ศรัทธาญาติโยม นักขนาด ต๋อนเจ๊านี่อาตมาภาพก็จะไปปู๊นบ้านเหล่ายาวใต้ เปิ้นนิมนต์ได้เป๋น 2 เดือนละ ศรัทธาญาติโยม อาตมาภาพจะต้องไปตี้บ้านเหล่ายาวใต้ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดลำปูน อันนี้จะไปตี้บ้านโฮ่ง ทำบุญ 100 วัน ศรัทธาญาติโยม จากได้ทำบุญตี้ 100 วันตี้บ้านเหล่ายาบ้านโฮ่งแล้ว ก็จะมาแวะตี้วัดสำนักสงฆ์มณฑาทิพย์เนี่ย เหล่ามณฑาทิพย์ ตี้บ้านละเป้า ตี้เฮาจัดรายก๋านสืบจะต๋า จะมาพบปะศรัทธาญาติโยม จะได้มาหันฮู้หันศรัทธาญาติโยมมาต่างบ้านล้านนา ตี้กั๋น ตี้จะได้มาพบปะกั๋น อาตมาภาพคงจะไปประมาณเตี้ยงป๋ายน้อยๆ ศรัทธาญาติโยม จากเตี้ยงป๋ายแล้วก็จะไปบวชสามเณรภาคฤดูร้อน ศรัทธาญาติโยม อยู่หั้นสักบึดสักเมื่อเนาะ ก็จะไปบวชภาคฤดูร้อน สามเณรภาคฤดูร้อน เพราะว่าในอำเภอดอยหล่อนี่ หลวงป้อเจ้าคณะอำเภอเปิ้นมีนโยบายว่าบวชละตำบลละตี้ละตี้ ศรัทธาญาติโยม เมื่อ 2-3 วันก่อนนั้นเปิ้นก็บวชตี้ปู๊นวัดดอนจื้น โดยคณะสงฆ์ตำบลดอยหล่อ เขต 1 และเขต 2 แล้วไปแล้ว แล้วก็ตี้ผ่านมาก็ไปบวชตี้วัดใหม่พัฒนา โดยท่านเจ้าคณะตำบล ท่านพระครูสถาพรพัฒนรังสี แล้ววันนี้ตี้สำนักปฏิบัติธรรมดอยหล่อตี้โป่งจ๊อ ในนามของคณะสงฆ์ตำบลดอยหล่อ ก็จะได้บวชสามเณรภาคฤดูร้อน โอ้ นักเป๋นร้อยป๋ายเน่อ ศรัทธาญาติโยม เนี่ย เฮาก็ในฐานะอยู่ในเป๋นตุ๊เจ้าในตำบลสันติสุข เฮาก็ต้องแวบๆ มาแหมกำนึ่ง จากไปตี้บวชสามเณรภาคฤดูร้อนแล้วก็จะไปร่วมงานบวชส่างลอง ต้านตังหลาย ตี้วัดป่าลานเวลา 3 โมง โอ้ ศรัทธาญาติโยมไปเด้หมู่ ปี้น้องไตใหญ่ ปี้น้องไตเฮานี่นะ โอ้ เปิ้นมาทำบุญไปบวชตี้วัดป่าลานนี่ โอ้ คนนักหนาปาป้าน ศรัทธาญาติโยม อาตมาภาพตะคืนก็แวบไปเอี่ยวเสียกำ แวบไปเอี่ยวเสียกำ ศรัทธาญาติโยม เสียสักชั่วโมงนึ่ง โอ้ ก็หันปี้น้องไตเฮาหลั่งไหลกั๋นมา อาตมาภาพถามเผีย ป๊วก มีแผงแม่ฮ่องสอน ปางบาผ้า มาตังป๊วก ตังสะเมิง สะเมิง หลายตี้ ศรัทธาญาติโยม ตี้อาตมาภาพได้สอบถามเปิ้น อันนี้แหละศรัทธาญาติโยมก็ อาตมาภาพเลยบอกหื้อศรัทธาญาติโยม โอ้ ป้อน้อยบุญปอน หื้อมาเจ๊าๆ เน่อ ต๋อนเจ๊านี่บ่ได้ไปเน่อ ป้อน้อยเน่อ ตลอดเถิงคณะศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพ แล้ววันตี้ 12 ศรัทธาญาติโยม เป๋นวันกตัญญู วันตี้จากไปของหลวงปู่ครูบาอินทร์ หรือว่าต้านพระครูวรุฒิคุณ ก็จะจัดกั๋นตี้วัดปัก วัดตี้วัดใหม่หนองหอย ก้างไปวัดตะปะแตงเจริญ วัดใหม่หนองหอย ตำบลสันติสุข โดยต้านพระครูสังวรยติกิจ ก็เจิญปี้น้องคณะศรัทธาในตำบลยางคาม ในตำบลสันติสุข และฮู้จักครูบา หลวงปู่ครูบา อาตมาภาพก็จะได้ไปร่วม โอ้ วันตี้ 12 ก็งานนักนะ ศรัทธาญาติโยม จากหั้นแล้วก็จะไปงานวัดป่าอัมพวัน กรป.กลาง ศรัทธาญาติโยม เปิ้นมีตึงวางศิลาฤกษ์พระธาตุเน่อ ศรัทธาญาติโยม ปู๋จาธม ปู๋จาเตียน มีหมด ศรัทธาญาติโยม แล้วก็มีปี้น้องไตเปิ้นก็มีหลายอย่างมาหื้อศรัทธาญาติโยมได้ผ่อได้กอยกั๋น และก็มีลิเกหื้อต้านตังหลาย มีหลายอย่าง และวันตี้ 19 เมษาก็งานวัดเหล่ายาวใต้ ศรัทธาญาติโยม งานยกยอดฉัตรวิหารน้อยของหลวงปู่ตี้เปิ้นได้สร้างไว้ ก็วัดเหล่ายาวใต้ อันนี้ศรัทธาญาติโยม อาตมาภาพก็ได้อู้ได้จ๋าศรัทธาญาติโยม โอ้ สภาพสังขารนี่มันแตเน่อ ศรัทธาญาติโยม ยิ่งอากาศบ่ดีแหมนะ แต่ว่าอาตมาภาพ โอ้ ศรัทธาญาติโยม ยิ่งตะวานี่แหม โอ้ ท้องเสีย ศรัทธาญาติโยม โอ้ ก็บ่ได้จะไปได้ไปร่วมศรัทธาญาติโยมละ โอ้ ลุกเจ๊าก็ต๋อนเจ๊านี่ก็ป้ำๆ เป๋อๆ เหมือนกั๋นเน่อ โอ้ เพราะว่าอายุนักจะเป๋นอย่างอี้แต๊แล้วนะเนาะ แต่ก็อยู่สู้ศรัทธาญาติโยม เปื้อศรัทธาญาติโยมจะได้อู้ได้จ๋าอาตมาภาพ ว่าต๋อนเจ๊านี่ก็ขอความเมตตาจากผู้เฒ่าผู้แก่ เอ๊ะละ ผู้ฟังของอาตมาภาพเน่อ ห้ามโทรเข้ามือถืออันเครื่องตี้อาตมาภาพใจ๊ถ่ายทอดนี่เน่อ ห้ามโทรเด็ดขาดเน่อ ขอความเมตตากับศรัทธาญาติโยมตี้จั้งขอเบอร์อาตมาภาพ อาตมาภาพก็นี่จะบ่หื้อละ ถ้าอย่างอี้นะเนาะ ก็ถ้าจะโทรศรัทธาญาติโยมโทรนี่นะ โทรตี้โทรในรายก๋านวิทยุ ศรัทธาฟังดีๆ นะ โทรในรายก๋านวิทยุ โทรวิทยุอู้กับอาตมาภาพ ในขณะตี้อาตมาภาพอู้จ๋าวิทยุเนี่ย ห้ามโทรเข้ามือถืออันเครื่องใหญ่ หื้อโทรมาตี้ 082-885-7225 หื้อโทรเบอร์นี้เน่อ ศรัทธาเน่อ 082-885-7225 ห้ามโทรอันเบอร์ใหญ่เน่อ ศรัทธา ถ้าโทรเนี่ย แต่วันนั้นน่ะ โอ้ คนเฒ่าเปิ้นเดือดร้อนหื้ออาตมาภาพ ต้านพระครูหาเบอร์ส่วนตั๋วหื้อลอ อาตมาภาพก็บ่ฮู้เนี่ย ศรัทธาญาติโยม เปิ้นขอกั๋นอินดูคนเฒ่านะ คนนั้นก็คนฟังเขานะ เพราะฉะนั้นใผตี้จะเป๋นผู้ฟังอาตมาภาพ ห้ามโทรเครื่องใหญ่เน่อ หื้อโทรเบอร์เดียว 082-885-7225 เอาแหมกำ 082-885-7225 เอา เปาะ เนาะ ถ้าใผห้ามโทรเข้าเบอร์เครื่องใหญ่เน่อ ถ้าอาตมา ถ้าใผโทรเข้าเบอร์ใหญ่ อาตมาภาพจะจดจื้อไว้ตึงบ่ฮับละ ถ้าหลังจากอาตมาภาพออกจากรายก๋านวิทยุแล้วก้อยโทรเบอร์นั้น ตี้จ้างโทรหั้นนะ เบอร์เครื่องใหญ่นี่นะ เบอร์ตี้จัดรายก๋านปัจจุบันนี้เน่อ ขอความเมตต๋าเน่อ เฮาจะมีใผจะฟังกำพ่องนะ หื้อโทรเบอร์ตี้อาตมาภาพบอกตะกี้เนาะ เอาละ ศรัทธาญาติโยม วันนี้ต้านไหนๆ ต้านตังหลาย ก็จะไปโทรอย่างเตื้อ ฮะ บ่หื้อโทรเตื้อนะ บ่หื้อโทรเตื้อนะ ฮับสาย อ้อ ว่าหลังจากอาตมาภาพจบแล้วก้อยโทร หลังจากอาตมาภาพเปิดสายหื้อโทรก้อยโทรเนี่ย อันนี้บ่หื้อโทรเตื้อนะ อ้อ เอาฮับสาย อ้อ เจริญปอน อ๋อ เดี๋ยวได้ยินละ ดีละ ดี ดี ดีมาก ดีมาก หลังจากอาตมาภาพอู้ธรรมะจบแล้วจะบอกว่าโทรเบอร์นี้เน่อ โทรเลยนะ ห้ามโทรเตื้อเน่อ เอ้า อาตมาภาพก็จะได้ ฮะ เอ้า เหมาะ ได้หื้อได้ปิดเลยก็ เอ้า ฮัลโหล ปอก่อนเนาะ เตี้ยกั๋นเน่อ เน่อ บ่เป๋นหยังเน่อแม่เน่อ ได้ก็โทร จะปะกั๋นมาตอนก่อนเน่อ จะปะกั๋นมาตอนเน่อ จะไปงานอะไร จะไปหั้นก่ะ จะไปงานมณฑาทิพย์หั้นก่ะ เตี้ยง ได้หันก่ะ หันก่ะเน่อ ยินดีเน่อ ยินดีเน่อ เจริญปอนเน่อแม่เน่อ เจริญปอน อ้อ แม่ เมื่อเปิ้นโทรว่าเปิ้นจะ บ่เป๋นหยัง บ่เป๋นหยังเนาะ เอา อนุญาตแค่เนี้ยเน่อ อ้าว ได้ก้อยโทรเน่อ เอ้า ศรัทธาญาติโยม วันนี้ไหนๆ เฮาก็จะได้มาร่วมทำบุญสร้างบุญมหากุศลกั๋น สร้างบุญสร้างกุศลกั๋น ศรัทธาญาติโยมบ่ต้องโทรละ พลังบุญ พลังบุญเกิดได้มาจากสามวิธี พลังแห่งบุญเกิดได้มาจากสามวิธีต้านตังหลาย นึ่ง บุญเกิดจากก๋านหื้อตาน อย่างศรัทธาญาติโยมจะมาวัดมณฑาเนี่ย มณฑาทิพย์วันเนี้ย อย่างแม่ แม่ดา แม่นี้เขาตี้หนองแฝกนี่นะ เปิ้นจะมากั๋น บุญจะเกิดจากก๋านหื้อ คือก๋านหื้อตาน อันนี้พลังแห่งบุญเกิดมาสามวิธี สอง บุญเกิดจากก๋านรักษาศีล สาม บุญจะเกิดจากก๋านเจริญเมตตาภาวนา สามบุญเนี่ยตี้อาตมาภาพจะได้อู้ได้จ๋าหื้อศรัทธาญาติโยมเนาะ ก๋านหื้อตานศรัทธาญาติโยม ทุกคนเฮานั้นเกิดมาฮู้จักในก๋านหื้อตานหมด ก๋านหื้อตานหมายถึงก๋านเสียสละทรัพย์สิ่งของตั๋วเองตี้จะหื้อผู้อื่นโดยไม่หวังจุนเจือ และหวังจุนเจือหื้อผู้อื่นได้รับประโยชน์และความสุข ด้วยความเมตตาจิตของตั๋วเก่า ทั้งนี้เป๋นก๋านชำระกิเลสและความตระหนี่ภายในใจ๋ของตน และเป๋นก๋านสงเคราะห์แต่ผู้ได้รับสิ่งจากของเฮา คือก๋านหื้อตานเฮาหื้อคนอื่นนะป๊นจากความตุ๊กข์ ต้านตังหลาย เนี่ย พลังบุญเกิดจากมาสามวิธี อย่างวันศรัทธาญาติโยมตี้จะมานี่นะ นึ่ง บุญเกิดจากก๋านหื้อตาน สอง บุญจักเกิดจากก๋านฮักษาศีล บุญจากก๋านหื้อเจริญเมตตาภาวนา มันมีในตั๋วของเฮานั่นน่ะ อย่างอาตมาภาพจะได้อู้คือว่าตานเนี่ยหมายถึงก๋านหื้อ ก๋านเสียสละทรัพย์สิ่งของตั๋วเองตี้หื้อผู้อื่นโดยมุ่งหวังจุนเจือผู้อื่นได้รับประโยชน์ความสุข อย่างศรัทธาญาติโยมเอาไปแป๋งยอดสาง ตี้ต้านพระครูอภิวัฒนวิกรมประกาศนั่นน่ะ เฮานั้นก็เอาเสียสละทรัพย์สิ่งเงินทองเข้าของต่างๆ นานานั่นน่ะ หื้อถวายเป๋นตานแก่ ได้รับผลประโยชน์ ต้านตังหลายถวายปัจจัย ถวายของกิ๋นของตานก็ ผู้ตี้ฮับก็เอามาใจ๊เป๋นประโยชน์ และก็มีความสุขด้วยความเมตตาจากต้านตังหลาย ก๋านถวายตานแก่พระสงฆ์เพื่อจะหื้อได้บุญมากนั้น จะต้องประกอบไปด้วยองค์สามประก๋าน ต้านตังหลาย โอ้ อี่แม่จะเอาไปถวายเป๋นตานแก่พระสงฆ์นั้นน่ะ บุญนั้นจะต้องมีประกอบด้วยองค์สามก่อนนะ ศรัทธาญาติโยม องค์สามนั้นมีหยัง นึ่ง วัตถุสิ่งของ สอง เจตนา สาม เนื้อนาบุญ เนี่ย สามประก๋านเนี่ย ศรัทธาญาติโยม วัตถุสิ่งของ ข้อตี้นึ่ง ตี้จะหื้อตานนั้นจะต้องเป๋นสิ่งของตี้บริสุทธิ์ ไปเซาะไปหามาโดยชอบ โดยบ่จ๋ำกัดว่าจะมากหรือน้อย มีก้ามากน้อยหรือใดบ่ต้องสำคัญ วัตถุสิ่งของจะเป๋นเงินก็ดี จะเป๋นเข้าของก็ดี ตี้ต้านไปหามาด้วยน้ำเหือดน้ำไคของต้านนั้นน่ะ โดยบ่ไปลักบ่ไปจกใผมาน่ะ เป๋นของอันบริสุทธิ์จะน้อยหรือจะนักก็ต๋าม ด้วยความบริสุทธิ์มันก็เป๋นบุญเป๋นกุศลกับศรัทธาญาติโยม อย่างบรรดาศรัทธาญาติโยมใจ๊ ปอลูกหลานตานเต้าเนี่ย ใจ๊มางานในวันนี้นี่นะ อี่ป้ออี่แม่ มันก็เป๋นบุญ ลูกหลานตานเต้าก็ได้บุญได้กุศลนะ ต้านตังหลาย บุญเนี่ยจะก๊ำจูอุดหนุนเฮาไปในวัยภายภาคหน้า บุญจะก๊ำจูกับอุดหนุนเฮา หื้อเฮาอยู่ตึงมื้อตึงวันเนี่ย อย่างคนเฒ่าเนี่ย ศรัทธาญาติโยมคนเฒ่าคนแก่ มันมีความสุขหรอก ได้หันหน้าครูบาอาจ๋ารย์ ได้อู้ได้จ๋า อย่างแม่อุ๊ยหนองแฝกตะกี้ แม่ดาราตะกี้ โอ้ ขอได้อู้เต๊อะ จะโคตรกระจ่างเต๊อะ บ่โคตรเต๊อะแม่อุ๊ยเน่อ ยิ้มแล้วก้า อุ๊ยดารายิ้มเนาะ หนองแฝกตะกี้อะ เตี้ยงปะกั๋น อาตมาพระอาจารย์จะรีบมา บ่ากิ๋นข้าวตอนเหล่ายาวเต๊อะ มา เฮ้ย จะมาซื้อกิ๋นขนมเส้นในงานบุญทาทิพย์นี่ ศรัทธาญาติโยม เอาเนาะ วัตถุสิ่งของตี้ได้มาจากก๋านหื้อตานนั้น ตี้เป๋นของอันบริสุทธิ์ เฮาหามาได้จอบ โอ้ คนเฒ่าคนแก่ก็หามาได้บริสุทธิ์แต๊กะบ่าเดี่ยว มีเงินเดือนคนเฒ่าเหรอ โอ้ เฮาได้ฮู้จักกั๋นคนเฒ่า ฮู้จักแม่ดวงดีป้อจอมตองปู้นน่ะ เปิ้นอู้ โอ้ อี่แม่ก็ได้เงินเดือนคนเฒ่านะกะ เอาไปกิ๋นกะตานของครูบาอาจ๋ารย์เนี่ย ตี้จอมตองฮะ น้ำรัดจอมตองนะ จึงโทรมาหาอาตมาภาพ โอ้ ยินดีละ แน่ ถูกต้อง เปิ้นหื้ออุ๊ยเขาไปไว้ทำบุญต้านตังหลาย เปื้อหื้อต่อจีวิตของแม่อุ๊ยเขา เฮาเอาไปซื้อหวยซื้อแชร์มันก็เป๋นท่า ศรัทธาญาติโยม เฮาไปทนุบำรุงวัดวาอาราม มันเป๋นบุญนะ บุญเนี่ยมันบ่หันเป๋นตั๋วเป๋นตน แต่มีความสุขในในปู้น ศรัทธาญาติโยม อย่างอี่ป้ออี่แม่ว่าตื่นกั๋นแล้วเนี่ย ป้อน้อยบุญปั๋นก่ำลังนั่งรถกั๋นมาแล้วเนี่ย แม่จงดี แม่จงดีเขาป้ออะ แม่อุ๊ยผานอุ๊ยลันเขาป้อก่ำลังมากั๋นแล้วเนี่ย เนี่ย ศรัทธาญาติโยม สอง เจตนาจะต้องบริสุทธิ์ เนี่ย จะต้องเจตนาจะต้องบริสุทธิ์ทั้งก่อน และจะต้องมีจิตใจ๋โสมนัส คือมีความยินดีตี้จะหื้อต๋ามก๋ำลังของเฮา ก็มีจิตใจ๋อันเบิกบานร่าเริงยินดี หลังจากหื้อแล้วนึกเถิงทีไรก็มีความสุขตลอดเวลา เนี่ย ความสุขนั้นเกิดขึ้นตี้เฮาจะต้องทำนะ อี่ป้ออี่แม่ โอ้ ศรัทธาญาติโยม และเนื้อนาบุญก็ต้องบริสุทธิ์ ศรัทธาญาติโยม คือพระสงฆ์ทุกต๋นทุกรูปเนี่ย บริสุทธิ์หมด ศรัทธาญาติโยม เนี่ย ก๋านหื้อตานเนี่ย ศรัทธาญาติโยม เป๋นบุญอันใหญ่หลวงเน่อ อย่างศรัทธาญาติโยม สิ่งของเนี่ย เอ๊ะ บางคนก็ เอ๊ะ หื้อตาน หื้อตานเนี่ย มันได้บุญแต๊ก่อ ตกลงก็ได้นะ กับศรัทธาญาติโยม ในธรรมมหามูลนิพพานสูตรหั้นเนาะ ศรัทธาญาติโยม ก๋านหื้อตานน่ะ สามารถเอาป้อเศรษฐีแม่เศรษฐีน่ะ ป๊นคายจากก๋านเป๋นเปรตเป๋นผีตี้ตก ได้ฮับความตุ๊กข์เวทนา อาตมาภาพก็จะยกนิทานธรรมนี่มาอู้มาจ๋าหื้อศรัทธาญาติโยมตี้ลุกกั๋นเจ๊านี่เนาะ ก็ปู่เศรษฐีแม่เศรษฐีนะ มีลูกสาวสองคนต้านตังหลาย ป้อเศรษฐีแม่เศรษฐีเนี่ย ทำบุญสุนตานบ่เมินบ่นานก็เสี้ยงจีวิตไปต๋ามอายุสังขารของคนเฮา ศรัทธาญาติโยม ต๋ามอายุสังขารของคนเฮา เพราะว่าคนเฮาหนีบ่ป๊นก็คือความต๋ายนะ ศรัทธาญาติโยม แล้วเมื่อเฮาจะเป๋น เฮาจะต๋ายอย่างศรัทธาญาติโยมเนี่ย ได้มาทำบุญสุนตานน่ะ มันก็เป๋นบุญลอ สามารถเอาเฮาป๊นจากตังตุ๊กข์ตังยากได้ลอ สร้างความสุขได้ลอ สร้างความสุข ความสุข ศรัทธาญาติโยม คนเฒ่าอายุยืนก็เพราะหยัง เพราะธรรมะตี้บรรดาศรัทธาญาติโยมได้ฮับฟังกั๋น ทุกเจ๊าทุกเจ๊าเนี่ย บางคนบ่สบาย โอ้ ได้โทร ได้อู้ ได้จ๋า โอ้ ขอได้อู้ต้านพระครูก็ โอ้ มันก็มีความสุขนะ อาตมาภาพก็มีความสุขนะ ศรัทธาญาติโยม อาตมาภาพก็ อ๋อ ขนาดอายุนัก โอ้ ยังลุกมาอู้มาจ๋า ศรัทธาญาติโยม อู้เถิงปู่เศรษฐีแม่เศรษฐีต๋ายไป ศรัทธาญาติโยม ได้ฮับตุ๊กข์เวทนาอยู่ตี้ป่าเหี้ยวป่าจา หาของกิ๋นของตานมีบ่มี ได้มีเสื้อมีผ้าได้ใส่สักอย่าง เพราะหยัง จาติก่อนปางก่อนเมื่อเป๋นคนน่ะ ได้ประมาทของกิ๋นของตาน ศรัทธาญาติโยม ได้ประมาทของกิ๋นของตาน สุดท้าย ป้อเศรษฐีแม่เศรษฐีก็ฮับตุ๊กข์เวทนาอยู่ป่าเหี้ยวป่าจาปู้น ท้ายตี้สุดมันไปเยียะใด ศรัทธาญาติโยม ก็ไปเข้ากำฝันลูกสาวสองคนปู้นลอ อี่ป้ออี่แม่ได้ทำ ไปเข้ากำฝันลูกสาวสองคน ลูกของเปิ้น สาวสองคนน่ะฟังกำป้อกำแม่ละ เพราะอะหยัง ก็เพราะป้อแม่ได้สอนสั่งไว้ดี ฮักกั๋นแปงกั๋นเนาะ ศรัทธาญาติโยม เนี่ย จาติก่อนปางก่อนเนี่ย ป้อแม่นะ เปิ้นปาลูกปาเต้าเข้าวัดเข้าวาลอ ลูกเต้านั้นเลยธรรมะของพระพุทธเจ้า ธรรมะเนี่ยก็เข้าซึมซาบเข้าในสมอง เข้าซึมซาบเข้าในจิตในใจ๋ของลูกเต้า คือก็ฮักกั๋น ศรัทธาญาติโยม บ่ผิดบ่เถียงกั๋น เปรียบกับบ่าเดี่ยวเนี่ย ศรัทธาญาติโยม ละอ่อนห่ำล่ำได้เข้าวัดเข้าวาลอ อี่ป้ออี่แม่บ่ปาป่อย เอา ก็เลยยุ่งพ่อง แตกกั๋นพ่อง แล้วเอาเข้าใหญ่ขึ้นมาผิดเถียงกั๋น ปี้บ่ถูกน้อง น้องบ่ถูกปี้เนี่ย มีเนาะ กู้หมู่บ้านเนาะ เพราะอะหยัง เพราะธรรมะบ่เข้าเถิงจิตเถิงใจ๋ของเขา ศรัทธาญาติโยม แต่อาตมาภาพเกิดมาเนี่ย ธรรมะเข้าจิตเข้าใจ๋ โอ้ ดูแลลูกน้อง ดูแลลูกหลาน ก็เป๋นเรื่องธรรมดา เพราะป้อมีแม่มีจ๋ำเป๋นต้องดูแลคนนั้น ต้องดูแลคนนี้ เฮาเป๋นหัวหน้าลอ คือความเมตต๋า เขาไปตางบ่ดี เฮาก็ไปจักจูงเขา เฮาก็ไปบอกไปกล่าวเขา ไปซี้ไปแนะหื้อเขา ป้อแม่เฮาบ่าเดี่ยวเนี่ยบ่มีโอกาสได้อู้ได้จ๋าลอ สมัยก่อนนะ ศรัทธาญาติโยม อาตมาภาพจ๋ำบรรยากาศได้อยู่นะ ก็เฮาจะกิ๋นข้าว เฮากิ๋นข้าวกับอี่ป้ออี่แม่ลอ เปิ้นกิ๋นตวยกั๋น เปิ้นใส่ถาดใส่โด้ง ใผได้ฮู้พ่องเนาะ เปิ้นจะนั่งแวดกั๋นลอ บ่ใจ้เหมือนบ่าเดี่ยวลอ ลูกกิ๋นก่อน บางครั้งลูกกิ๋นก่อน อี่แม่กิ๋นก่อน อี่ป้อกิ๋นเมื่อลูนเนี่ย บ่กิ๋นพร้อมกั๋นลอ ตี้เปิ้นหื้อกิ๋นข้าวพร้อมกั๋น มันมีโอกาสได้อู้กั๋นลอ ศรัทธาญาติโยม ป้อก็จะสอนลูก แม่ก็จะสอนลูกว่า เออ อันนี้อย่างอี้เนี่ย อันนี้ป้อ อันนี้แม่เนี่ย วันพูกนี่อี่ป้ออี่ป้า ไปวัดไปวาเนี่ย ลูกมันได้ยินมันก็ซึมซับไป บ่าเดี่ยวมันมาตั้งคนกั๋น มันกิ๋นข้าวตี้ไหน ศรัทธาญาติโยม ลูกเฮาเนี่ย หลานเฮาบ่าเดี่ยว กิ๋นข้าวในเซเว่นปู้น เนี่ย ปาเจ้าหมู่ไปซื้อ ขอสตางค์ป้อ ขอสตางค์แม่ ขอบ่ได้ก็ด่า เดือด เนี่ย ศรัทธาญาติโยม เออ อันนี้ก็มันบางครั้งลูกเต้าก็บ่ฟังกำ ก็มันเป๋นกึ๊ดเถิงกรรม ก็แม่นนะ ศรัทธาญาติโยม เพราะฉะนั้น ก๋านหื้อตานเนี่ย ก๋านทำบุญเนี่ย เป๋นก๋านสะช่วยและก็ล้างสิ่งสกปรกออกจากจิตจากใจ๋เฮา สิ่งสกปรก สิ่งตี้มัน อันนี้มันคืออะหยัง ก็คือความตระหนี่ขี้เหนียวเฮาเนี่ย ศรัทธาญาติโยม ศรัทธาลองเข้ามาตางนี้เต๊อะ อี่ป้ออี่แม่ อาตมาภาพถามคนเฒ่าคน โอ้ อี่ป้ออี่แม่นะมีความสุขขนาดได้ยินตุ๊เจ้าเปิ้นอู้ลอ อี่ป้ออี่แม่ได้ไปทำบุญอย่างวันเนี้ย ศรัทธาญาติโยม มันก็คนโทรมานะ เออ ก็คนโทร โอ้ อาตมาภาพ คนฟังอาตมาภาพก็นักเลยเนี่ยเนาะ 18 ล้านล้านนาเหมือนกั๋นแล้วเนี่ย โอ้โห อาตมาภาพก็เลยมีก๋ำลังบังซาตั้งแต่ลุกขึ้นมาอู้จ๋า อยากจะเจ้าหาลูกเจ้า โอ้ เป๋นปั๊มๆ เป๋อๆ สวดผิดสวดถูกวันนี้เนาะ ศรัทธาญาติโยม นึกเถิงบรรยากาศตี้เฮาจะได้หันศรัทธา ก็มีก๋ำลังขึ้นแหม ศรัทธาญาติโยม มีพลังขึ้นหมด ถ้าบ่นึกสิ่งเถิงเหล่านี้นะ ศรัทธา พลังเฮาก็จะหายหมด โอ้ วันนี้เฮาต้องแข็งแรง เฮาต้องหาย เฮาจะได้ไปหันหมู่ฟังของอาตมาภาพ เนี่ย หมู่ฟังมรดกธรรมมาติด หื้อได้ฮู้จักได้ฮู้ได้หันเนี่ย เฮามีพลังเลยนะ ศรัทธาญาติโยม ได้ไปหันเนื้อดาบุญ ไปหันพระคุณเจ้าต่างวัดต่างวา ตี้ไหนมาหลายตี้หลายแห่ง ได้หันอี่ป้ออี่แม่ต้านผู้ฟังมากั๋นหลาย โอ้ มันมีพลังเหรอ อันเนี้ยว่าก๋านหื้อตาน ปู่เศรษฐีเนี่ย ต้านตังหลาย ตานไปแล้ว ต๋ายไป ศรัทธา ได้เกิดเป๋นเปรตผี ก็ไปเข้ากำฝันลูกสาวเปิ้นสองคน ว่า โอ้ ลูก อี่ป้ออี่แม่เป๋นจาใด อี่ป้ออี่แม่ก็ได้สร้างบุญสร้างกุศลเหมือนกั๋นน่ะ โอ้ อี่ป้ออี่แม่นั้นยังต้องเกิดเป๋นเปรตเป๋นผี ตุ๊กข์เวทนาตี้อยู่ตี้นี่เนี่ย เสื้อก็บ่ได้ใส่ ผ้าก็บ่ได้ใส่ ของกิ๋นก็บ่ได้กิ๋น ตี้ป้ออี่แม่ตานไป ลองไปถามไหม พระพุทธเจ้า คนปี้น้องสะดุ้งตกใจ๋ต้านตังหลาย แล้วก็ตื่นเจ๊ามาก็เก็บดอกไม้ธูปเตียนอะหยังไปถามพุทธเจ้าต้านตังหลาย พระพุทธเจ้าเฮาเปิ้นมีญาณทิพย์ละ หูทิพย์ต๋าทิพย์ หูละ หูทิพย์ต๋าทิพย์ เฮาก็เดียวกับโทรศัพท์เนี่ย ศรัทธาญาติโยม อยู่ตี้ไหนฮู้หมด เยียะบ่ดีฮู้หมด ฮู้ก่อนข่าวจะออกทีวีก่อนเดียว เนี่ย ต้านตังหลาย หูทิพย์ต๋าทิพย์ในหมู่เฮาตังหลายเนี่ย พุทธเจ้าเฮาก็บอกว่า โอ้ ป้อของสูเจ้าเขาเนี่ย เมื่อจาติเป๋นคนนี่นะ ได้หื้อตานอย่างเดียว บ่ได้ฮักษาศีล บ่ได้ภาวนา เนี่ย ตี้อาตมาภาพ พลังแห่งบุญมาสู่สามตาง ก็คืออะหยัง ก็คือบุญจากก๋านหื้อตาน สอง บุญจากก๋านฮักษาศีล สาม บุญจากก๋านเจริญภาวนา เนี่ยคือพลังแห่งบุญ ตี้อาตมาภาพเนี่ยบอกหื้อ พระพุทธเจ้าก็ได้บอกกล่าวหื้อลูกเต้านั้น ถ้าหื้อสูเจ้าเขาจริง อยากหื้อป้อหื้อแม่สูเจ้าเขานะ ก็หื้อไปตานธรรมเหียก่ะ เนี่ย ก๋านตานธรรม เดือน 12 เป็ง เข้าพรรษา ออกพรรษา คือเกิดขึ้นเนี่ย ต้านตังหลาย สองสาว ลูกสาวของป้อเศรษฐี แม่เศรษฐี ก็เลยปากั๋นไปจ้างบัณฑิตนักปราชญ์นั้นมาแต้มมาเขียน ต้านตังหลาย เป๋นบ่าเดี่ยวเนี่ย โอ้ ไปซื้อมาชั่วโมงนั้นได้เลย แต่สมัยก่อนนั้น ว่าจะได้ธรรมแต่ละเล่มแต่ละผูกมานะ ต้านตังหลาย ใจ๊เวลาเป๋นเดือนๆ หลังจากนั้นลูกสาวเศรษฐีได้ธรรมมาแล้วก็ไปไว้บนหิ้งบ่าใด วันพูกจะไปตานหื้ออี่ป้อ ไปตานหื้ออี่แม่ โดยอานิสงส์แห่ง ก็ด้วยความบริสุทธิ์เนี่ย ต้านตังหลาย ได้ของหาของบ่ได้เจตนาบริสุทธิ์ และมีเจตนาจะหื้อป้อหื้อแม่นะ ป๊นจากตางตุ๊กข์ตางยาก อานิสงส์ตี้ว่าจะไปตานน่ะ ยังบ่ได้ไปตานน่ะ เกิดนำเอาป้อเศรษฐีแม่เศรษฐีกลับเกิดเป๋นเตวบุตร แม่เศรษฐีกลับเกิดเป๋นเตวดา ได้ฮับของกิ๋นของตาน ป้อเศรษฐีแม่เศรษฐีได้เกิดเป๋นเตวบุตร แม่เศรษฐีได้เกิดเตวดาแล้ว ก็ได้มาบอกในเรื่องก๋านตานหื้อกับลูกกับเต้า หื้อลูกสาวสองคน ลูกสาวสองคน โอ้ เฮายังบ่ได้ไปนี่แต่แฮงขนาดแต๊ เนี่ย มันเป๋นคนตี้บ่หันตั๋วละต้านตังหลาย แต่มันมีในจิตวิญญาณของเฮา อย่างอาตมาภาพทำเนี่ย ต้านศรัทธาญาติโยมตังหลาย มันบ่หันตั๋ว แต่มันมีความสุขเบื้องใน มันก็บ่งบอกออกมาตางหน้า ศรัทธาญาติโยม โอ้ ลูกสาวสองคน อี่ป้ออี่แม่ได้ยินอย่างอั้นแล้ว โอ้ ฮู้อย่างอั้นละ อี่ป้ออี่แม่มาบอกแล้วอะ เตวดา เตวบุตรมาบอก เตวดามาบอก โอ้ แต่งจ๋ามาก็ฟั่ง ไปวัดไป วัดวิหารเชตวันไป ไปตานหื้อพุทธเจ้า พุทธเจ้าบอกเลย บอกหื้อพุทธเจ้าฮู้เลยเนี่ย ศรัทธาญาติโยม ลูกสาวสองคนนั้นมันหนามใจ๋นะ มันหนาใจ๋ โอ้ ถ้าพุทธเจ้าเฮาจาริกไปตี้อื่นก็จะบ่ได้เข้าไหว้เลยนะ ก็เลยปู๋จาทำบุญนั้น ศรัทธาญาติโยม เอาไว้ตี้บ้านได้กราบไหว้ เนี่ยว่าพลังบุญเกิดมาอยู่สามตาง สามวิธีด้วยกั๋น นึ่ง บุญคือก๋านหื้อตาน สอง บุญก๋านฮักษาศีล บุญจากก๋านเจริญภาวนา ตี้อาตมาอู้ตะกี้เนี่ย ศรัทธาญาติโยมเนาะ คนเฮาเนี่ย ศรัทธาญาติโยม เมื่อเฮามีโอกาสแล้ว จะไปป่อยเวลาหื้อมันไป เวลานั้นมันบ่กลับมา อย่างอี่ป้ออี่แม่จั้งไปบ้านศพบ้านซากนะ จะหันพัดตี้เกิ่งหน้าตุ๊เจ้าฮะ ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊นหรอก อี่ป้ออี่แม่ไปหั้นละ มันเป๋นปริศนาธรรมเหมือนกับตี้อาตมาภาพอู้จ๋าหื้อศรัทธาญาติโยม โอ้ ยิ่งอู้ก็ยิ่งม่วนนะ ศรัทธาต๋อนเจ๊าเนี่ย มีพลังเลย พลังนั้นเกิดจากศรัทธานะ เอา พลังนั้นเกิดจากศรัทธาญาติโยมหมู่เฮาต้านตังหลาย เนี่ย เพราะว่าเฮาจะไปป่อยเวลาไปมันบ่กลับมา กาละเวลาเนี่ย อย่างวันนี้เนี่ย ศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ยตี้จะได้ไปสำนักสงฆ์มณฑาทิพย์เนี่ย เหล่ามณฑาทิพย์ ตำบลดอยหล่อ อำเภอ ดอยหล่อเฮาเนี่ยเป๋นวัดใหม่ โอ้ ศรัทธาตังหลายขึ้นเสียขาวก็มาหลายเตื้อเหมือนกั๋น ปี้น้องเมืองฝาง หลวงป้อเมืองฝางก็มาละ ศรัทธาญาติโยม ก็มากั๋น ก็มาหันวัดเปิ้น โอ้ เฮาได้สร้างวัดพระพุทธศาสนา อาตมาภาพก็เป๋นตั๋วนึ่งตี้ไปครั้งแรกอะ ตี้เป๋นขี้ดินอยู่นะ ครั้งแรก วันแรกนะ อาตมาภาพไปอยู่ ไปได้ไปฮ่วมกับครูบาอาจ๋ารย์ในขึ้นสีขาวได้ไปนี้ อันเนี้ยวัตถุในก๋านหื้อตานวัตถุสิ่งของเฮาหามาด้วยชอบเจตนา สอง เจตนาเฮาก็ต้องบริสุทธิ์ อย่างลูกเศรษฐีตะกี้อะ มันจิตใจ๋บริสุทธิ์เปื้อจะหื้ออี่ป้ออี่แม่ป๊นจากตุ๊กข์ จิตใจ๋บริสุทธิ์ ของกิ๋นของตานก็เลยมีเพิ่มพลังขึ้น มีพลังขึ้น แล้วก็เป๋นอานิสงส์อย่างแท้จริงโดยศรัทธาญาติโยม แล้วก็เนื้อนาบุญ ก็คือไปตานตี้พระสงฆ์เนี่ย ต้านตังหลาย อันนี้ก็คือบุญจากก๋านหื้อตาน สอง บุญจากก๋านรักษาศีล ศีลแปลว่าปกติ อี่ป้ออี่แม่ หรือว่าเป๋ว่าเย็นมันเย็นเย็น เย็นเย็นเนี่ย ศีลนี่นะ แปลว่าปกติ แปลว่า หรือว่าแหมอย่างเย็นเย็น ใผมีศีลแล้วมันจะเย็นอกเย็นใจ๋ละ คนตี้บ่มีศีลนี่นะ ต้านตังหลาย มันฮ้อนอย่าง ศีลแปลว่าปกติ หรือว่าเย็น ทำหื้อใจ๋เย็น ก๋านฮักษาศีลเป๋นก๋านเพียรพยายามเพื่อระงับโต้ษตางอะหยัง ระงับโต้ษเนี่ย ตางก๋าย ตางก๋าย ตางวาจ๋า ตางใจ๋เนี่ย บ่หื้อกำเริบขึ้น และก๋านเพิ่มบุญบารมีสูงกว่าก๋านหื้อตาน สำหรับคนทั่วไปต้านตังหลาย ขอเพียงหื้อแค่ก๋านฮักษาศีลห้า ศรัทธาญาติโยม ได้บุญนักเถิงก๋านหื้อตานหมดเนี่ย คือก๋านฮักษาศีล เฮาบ่กึ๊ดทำร้าย ข้อตี้นึ่ง เฮาบ่กึ๊ดทำร้าย ทรมาน หรือฆ่าสัตว์ตัดจีวิต ทั้งจีวิตมนุษย์และจีวิตสัตว์เดรัจฉาน เนี่ย สอง เฮาบ่ลักขโมยสิ่งของคนอื่นมาเป๋นของตั๋วเก่า สาม เฮาบ่ประพฤติล่วงประเพณีในคู่ครองของคนอื่น หรือคนในปกครองของคนอื่น หรือโดยบังคับหรือว่าข่มใจ๋ สี่ เฮาบ่กล่าวกำว่าพูดเท็จ ตลอดเถิงจากกำหยาบส่อเสียด หรือกำเพ้อเจ้อ ทำหื้อคนอื่นเข้าใจ๋ผิด และได้รับความเสียหาย ได้รับผลกระทบต๋ามมา ห้า บ่ดื่มสุราตลอดเถิงของเสพติด ของมึนเมาต่างๆ เนี่ย ศรัทธาญาติโยม ก๋านพูดเท็จเพ้อเจ้อเนี่ย มันดึง โอ้ บ่ดีสำนักอะ ศรัทธาญาติโยม เพราะว่าก๋านฮักษาศีลนั้นเป๋นเพียงแต่เป๋นผลตางฮักษาตางก๋ายและวาจ๋าเต้าอั้น ยังได้บ่น้อยกว่าก๋านฮักษาใจ๋ นั้นคือก๋านบำเพ็ญภาวนา ก๋านฮักษาศีลนั้นยังเป๋นก๋านแก้ไขบรรเทากิเลสก๋องตี้สอง ด้วยโทสะ ความโกรธไปด้วย ต้านตังหลาย เนี่ย อู้จ๋ากับศรัทธาอู้ก็มาจัดเมินเหมือนกั๋นนะ ผลของก๋านฮักษาศีลต้านตังหลาย ก๋านฮักษาศีลข้อตี้นึ่ง ผู้ใดก็ดี ป้ออุ๊ยแม่อุ๊ยคนใดก็ดีตี้ปฏิบัติ จะเป๋นคนมีอายุยืน จะบ่ถูกผ่าตัดหรือทำร้ายต่างๆ นานา อี่ป้อศรัทธาญาติโยมจะหันเป๋นคนว่า โอ้ อายุเป๋น 90 ก็เพราะว่าเปิ้นฮักษาศีล ก๋านฮักษาศีลข้อตี้สอง เป๋นผู้ตี้ปฏิบัติจะได้รับทรัพย์สมบัติโดยบ่สูญหาย โดยบ่ถูกลักขโมย สาม พอข้อตี้ก๋านตี้ฮักษาศีลนะ คนใดปฏิบัติจะมีครอบครัวตี้อบอุ่น และมีลูกตี้ในโอกาสตี้ดี เนี่ย มีลูกอยู่ในโอวาทตี้ดี และก็จะมีครอบครัวอบอุ่น ต้านตังหลาย ข้อตี้สี่ ปฏิบัติแล้วจะเป๋นเกียรติยศจื้อเสียง ได้รับความเชื่อถือจากสังคม ถ้าเฮาบ่ขี้จุไปนะ ข้อตี้ห้า ปฏิบัติแล้วสุขภาพดี บ่มีโรคภัยมาเบียดเบียน จากบุญแล้วก็ยังพบความสุขความสงบในสังคมนั้นๆ ต้านตังหลาย ในครอบครัวเฮา อันนี้เป๋นต้น นี่แหละศรัทธาญาติโยม หรือว่าก๋านบำเพ็ญตี้ว่าจิตตภาวนา ก๋านบำเพ็ญภาวนาคือก๋านฮักษาจิตใจ๋ ฟอกจิตใจ๋หื้อเบาบาง ด้วยกิเลสตัณหา ก็คือความโลภ ความโกรธ ความหลง หื้อมันเบาบางลง โดยเฉพาะมีก๋านบรรเทากิเลสสามก๋อง โมหะ คือความลุ่มหลง และก๋านบำเพ็ญภาวนาจะทำหื้อมีสติ ระลึกได้ กึ๊ดได้ ซึ่งกิเลสเป๋นเครื่องร้อยรัดสะสมไว้ในภวังค์จิตของเฮา ทำหื้อบรรดาสัตว์ตังหลายตี้กลับมาเวียนว่ายต๋ายเกิดอยู่ในวัฏสงสาร คือก๋าน มาบำเพ็ญเจริญเมตตาภาวนานะ ก๋านเนี้ยต้านตังหลาย ทำหื้อจิตใจ๋เฮาเนี่ยเบิกบาน ทำหื้อจิตใจ๋เฮาเนี่ย โอ้ ไปตางใดก็มันสุขุม ศรัทธาญาติโยมตังหลาย มันสุขุม อี่ป้ออี่แม่เนาะ โอ้ อู้จ๋ากับศรัทธาญาติโยม ก็ตี 5 นี้เน่อ ศรัทธาญาติโยม ตี 5 นี้ธรรมสุภมิตรเนี่ย คนเกิดปี๋งูหลวง วันนี้มีเจ้าภาพ ศรัทธาญาติโยม ถ้าใผมี เป๋นเจ้าภาพก็โอนมาคนเดียวได้เน่อ มีเจ้าภาพวันนี้ แต่อั้นก็ปะอาตมาว่า โอ้ อี่แม่ทำบุญทำแต่เจ๊าอี้ก็ได้ ใส่ซองแล้วแต่เจตนาศรัทธาบ่ใส่ อาตมาภาพก็ตึงจะเตสน์ เพราะว่ามีก๋ำลังใจ๋ศรัทธาญาติโยมตี้จะมางานปุ้นเดือนเก้าเป็งปุ้น ผู้ฟังของอาตมาภาพพระครูวรธรรมนาถ ผู้ฟังธรรมะในรายก๋านเจ๊าของวันติ๊ด โอนมา 50 คนก็แสดงว่า 50 คนตี้ฟัง อะไงว่ากั๋น อู้เล่นบ่ได้นะ ศรัทธาญาติโยม มาก็ได้ บ่มาก็ได้เนาะ เอ้า ศรัทธาญาติโยม เอ้า คราวนี้อาตมาหื้อโทรแล้วนะ 082 885 7225 082 885 7225 ก็โทรจะบอกว่าอาตมาภาพ โอ้ ได้ฟังแล้วเน่อ วันนี้นะ ต้านอู้เรื่องพลังบุญเน่อ นี่เน่อ ปัจจุบันอยู่ห้าน วันนี้แม่อุ๊ยแก้วอยู่บ้านห้อย วันนี้ต้านพระครูอู้เรื่องพลังบุญเน่อ อาตมาภาพก็จะถามว่าพลังบุญมีอะหยังพ่อง ศรัทธาก็ว่าไปเนาะ เอาอู้กั๋น เอาเปื้อเฟ้นความฮู้กั๋นก่อน เปื้อเฮาอู้ไปจะลืมเนาะ ศรัทธา เอ้า สายแรก เอ้า เจริญปอน ไหว้สาเจ้า ก่ำลังจ่มว่าต๋ามมาหาไถ่แม่ เออ แม่อยู่ตี้ไหน ป่าไม้แดง ดอยสะเก็ด หมู่บ้านป่าไม้แดง สำนักสงฆ์ฮองบุญนะครับ ตี้พักสงฆ์ฮองบุญ ป่าไม้แดง ดอยสะเก็ดเจ้า แม่หยังก่อ แม่ศรีพันธ์เจ้า โอ้ แม่ศรีพันธ์ ขอบคุณนะแม่เน่อ วันนี้อาตมาอู้หยังอ้อ จ๋ำว่า แม่ก่ำลังตื่นขึ้นมา เออ พอดีแม่จ๋ำเสียงพระอาจ๋ารย์ได้ แม่ว่า เออ ก็เดี๋ยวก่อน ก็เดี๋ยวก่อนอู้กับพระอาจ๋ารย์ เออ ได้นะ ยินดีนะแม่เน่อ แม่ศรีพันธ์เน่อ เจ้า บุญรักษา สุขภาพด้วยนะพระอาจ๋ารย์ เออ ขอบคุณ อากาศมันบ่ค่อยดีนะคะ ใช่ ขอบคุณอนุโมทนาเน่อ ด้วยความเป๋นห่วงเน่อ เจ้า เจริญปอน แม่ศรีพันธ์ ป่าไม้แดง อ้อ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่ศรีทอน เจ้า แม่ศรีทอนว่าอาตมาอู้เรื่องหยัง อู้เรื่องหยังตี้จ๊ะ เออ เรื่องอะหยังอ้อ แน่ โอ้ ก็เรื่องอะหยังเนี่ย เรื่องอะหยัง ตื่นเนี่ย เออ ตื่นมาก็โทรเลยอะ ตื่นสายนะ เออ แม่สาวรักษ์ไปไหน โอ้ ท่านพระครูเปิ้นว่าไลน์หาท่านพระครูก่ะ เออ ล่ำหาได้ยินกั๋น อ้ายเปิ้นเสียหยัง โอ้ เปิ้นเมาอยู่ อ้ายเปิ้นเสียแล้วกา เปิ้นเผาไว้ใด เผาไปแล้ว เออ เปิ้นยังบ่บอกอะ ก็ไม่ฮู้ เออ วันนั้นอันตี้อัน แม่ศรีทอนบอกว่าอันตี้อ้ายเปิ้นเสียนั้น แม่ศรีทอนบอกไปปฏิบัติธรรม เออ แสดงเปิ้นอันลืมเฮาเนาะ เจริญปอนเน่อ เจ้า ไหว้สาเจ้า สายต่อไป เจริญปอน สายตี้ไหน แม่ศรีทอนไปละ เจ้า อยู่แม่สายทอง โทรมาจากวัดแม่กามเจ้า อ้าว แม่สายทองว่าอาตมาภาพอู้หยัง อ๋อ ก็ยกเถิง เออ หาด แม่ อย่าหา บ่ได้ธรรมะสักกำ ได้กั๋นโห ยินดีเน่อ เออ วันนี้วันอาทิตย์อีก เออ วันอาทิตย์เน่อ ยินดีเน่อ ยินดีเน่อ เจริญปอน แม่สายทอนห้วยกาญ เจริญปอน เอ้ามา ใผจะตอบได้พ่อง เอ้า เจริญปอน นมัสการครับผม อันนี้ใผ อ้ายกบก่ะ แม่นแล้วครับ อ้ายกบว่าตุ๊ลุงอู้อะหยัง อ้าว วันนี้อู้เกี่ยวกับพลังบุญ เกี่ยวกับศีลปกติ แล้วก็ศีลเย็นครับผม โอ้ สุดยอด อ้ายกบฟังอาตมานี่ ครับผม วันนี้คือเฮาเกิดมา เฮา วันนี้วันอาทิตย์คือพลังบุญนะ วันนี้พลังบุญเกิดจากสามตาง ตาน ศีล ภาวนาเน่อ ครับผม ยินดีกั๋นเน่อ เอ้า สายต่อไป ยินดีนะอ้ายกบเน่อ ครับผม นมัสการ ดีมากเลย เอา เจริญปอน ไหว้สาท่านพระครู นี่ใผ แม่บัวผัดฟังเลยจ้า แม่บัวผัด แม่บัวผัดว่าตุ๊ลุงอู้อะหยัง ลูกชายตำบลแม่สูน เออ นะ แม่พรจะต้องสั้นนะ แม่สูนนะ แม่พรว่าอู้หยัง อ่ะ อาตมาอู้หยัง จ๋ำบ่ะ แม่พรว่าจะจวนอาจ๋ารย์เรียว จะไปวัดนั้นนะกะ ค่ะ เออ วันนี้นะก้า เออ วันนี้นะก้า ว่าแต่ ปะอาตมาเตี้ยงบ่ ปะเตี้ยงปู๊น เตี้ยงวอน เออ เออ ยินดีเน่อ เออ เจริญปอน อ้าว แม่บัวพัด จะปะกั๋น เจริญปอน เจ้า แม่หยัง แม่หยัง แม่ปา บ้านทาหลายสายเจ้า โอ้ แม่ปา แม่ปา บ้านทาหลายสาย แม่ปาตื่นกี่โมง ก็ แม่ปาตื่นกี่โมง โอ้ ตื่นเมื่อ 3 โมงแล้ว อ่ะ ตื่นเมื่อ 3 โมง ได้ยินเฮาอู้ ได้ยินอาตมาอู้เรื่องหยัง เรื่องงานเศรษฐีเจ้า เออ เรื่องเศรษฐี อ๋อ จ๋ำก้าเศรษฐีเนี่ยเนาะ เรื่องงานมาทำอันเศรษฐีกว่าไปอัน เออ ไปได้ใส่หยังแล้วก็ลูกสองคน เออ มาเอาทำไป เออ เจ้า เออ เรื่องอัน จะจ๋ำตังป๋าย บ่ได้จ๋ำตังเก๊ามันเนาะ ยินดีเน่อแม่ปาเน่อ วันนี้ปาก่อ เจ้า บุญรักษาแม่ปาเน่อ แม่ทาหลายสายเน่อ เจ้า เจริญปอน อ้อ เจริญปอน อ้อ คนน้อย คนน้อย อ้อ เจริญปอน ว่าจะได้ นมัสการเจ้า จากหลักการแม่สาว อำเภอแม่อายเจ้า แม่ปานี แม่นบ่ แม่จันสมเจ้า โอ้ หาผิดแล้ว แม่จันสม แม่จันสม เจ้า ว่าจะได้วันนี้ อ๋อ วันนี้อัน เปิ้นไปกั๋นวันตี้ 9 ก็บ่ได้ไป แต่ เออ แล้วแม่จันสมบ่ได้มาเนาะ แล้วแม่จันสมว่าอาตมาอู้เรื่องหยัง อ้าว อ๋อ อู้เรื่องพลังบุญ อ๋อ ถูกต้อง โอ้ เก่ง ได้ไป 1 แต้ม เจ้า เออ ยินดีแล้วเน่อ วันนี้อย่างแม่จันสมฝากนะ เออ แม่จันสมฝากนะ เออ ยินดีเน่อ เจริญปอน สายต่อไป เจริญปอน แม่จันสม หลังกัดแม่สาวมาแล้ว เจริญปอน ถ้ำตับเตา แม่ผัน เจ้า แม่ผันว่าจะได้ แม่ผันว่าตุ๊ลุงว่าอาตมาอู้อะหยัง ถ้ำตับเตา เรื่องบุญ เรื่องบุญ คนเฮาก็อยู่กับบุญนั่นก่ะเนาะ อยู่กับบุญ แน่กะ อันนี้แม่ไปกับเปิ้นบ่ได้ แม่ก็จะอยู่บ้าน ฟัง ได้จะฟังเนาะ โอ้ย เออ ดีละ ดีละ เนาะ เมื่อวันตี้ 7 เปิ้นทำพิธีตี้ดอยน้อย แม่ก็อยู่บ้านฟัง เออ ดีละ ดีละ อันนี้ก็เป๋นบุญเน่อ บุญตี้เฮาได้ฟังนะเน่อ เออ ยินดี สาย ยินดี เจริญปอน สายต่อไป เจริญปอน 5 โมงป๋ายแล้วหั่น เจริญปอน โอ้ ปี้น้องน่าน ป้อหนานประเสริฐ น่าน น่าน ว่าจะได้ ชัดเจนดีนะครับ ชัดเจนดีเนาะ เออ มีอย่างเดียวกั๋นนะ เออ อย่างเดียวกั๋นนะ จะขอบคุณเน่อ ก๋ำลังใจ๋อันพ่อครู พ่อครูอยู่ดีมีสุข เอาเหย้าเป๋นร่มโพธิ์ร่มไทรแก่ลูกแก่หลานต่อไปเน่อครับ สวัสดีปี๋ใหม่เลี้ยงข้าว เจริญปอนเน่อปอเน่อ เจริญปอน สายต่อไป เจริญปอน แม่หยัง แม่บัวคำ เมืองฝางเจ้า โอ้ แม่บัวคำ บ้านหยัง บ้านแม่งอขี้เหล็กเจ้า แม่บัวคำตื่นกี่โมง อ๋อ ตื่นประมาณ 4 โมงป๋ายแล้ว เออ 4 โมงป๋าย ว่าแม่บัวคำฟังอาตมาก่อ ฟังเจ้า อาตมาอู้เรื่องหยัง รักษาศีล เออ เมตตาภาวนา โอ้ เก่ง เออ พลังบุญเน่อ เจ้า ยินดี บุญรักษาแม่เน่อ แม่บัวคำเน่อ เจ้า เออ บ่เกยมาเยียะดอยหล่อสักเตื้อกา แม่บัวคำ ยังเจ้า มาข้าจะชอบน้อยๆ อะ เออ ก็นี่ก็มาแอ่วตังหนองเหียงพู้นเน่อ อ๋อ วันหน้าเจ้า เออ เจริญ เจริญปอนเน่อ เจริญปอน สายต่อไป เจริญปอน อี้กับวันนี้เขาฮุบกำเฮ้ย ไหว้สาพระคุณเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่เรือนจันทร์เจ้า แม่เรือน แม่เรือน ฟังอยู่นะ ฟังกี่โมง 5 โมงเจ้า เออ 5 โมง อ้าว 5 โมง เออ เออ ยินดีเน่อ เออ เออ สายเนี่ยเจ้า เออ ยินดีเน่อ เจ้า เจริญปอน เป็นกำลังใจเน่อ ขอบคุณ สายต่อไป เจริญปอน สาธุเจ้าค่ะ อยู่ตี้ไหน อยู่ตี้ในเมืองลำพูนเจ้าค่ะ ในเมืองลำพูนว่าจะใด เป๋นไทยละ บ้านปะตุลีนะเจ้าค่ะ อ๋อ ฟังกี่โมง ฟังกี่โมงอะโยม เจ้าค่ะ โยมฟังกี่โมงมา อันเนี้ยตั้งแต่เริ่มเปิดรายการเลย ตั้งเปิดรายการ ฟังภาษาเหนือหื้อล่วงกา เจ้าค่ะ เออ ว่าอาตมาอู้เรื่องอะไร เมื่อตะกี้ใช่ไหมเจ้าคะ ใช่ ตี้ผ่านมานี่แหละ ตี้ก่อนตี้จะเปิดสาย การสร้างบารมีธรรมโดยทานศีลภาวนาเจ้าค่ะ โอ้ เก่งมากเลยเนอะ โยมอยู่ในตั๋วลำปูนเลยกา เจ้าค่ะ อยู่บ้านปะตุลี อยู่ตรงขนส่งด้านเดียวกัน อ๋อ อาตมาอยู่ดอยหล่อเนอะ เจ้าค่ะ อยู่วัดหนองเหียงดอยหล่อมา เคยอยู่ดอยหล่อ เคยเอาของไปตี้วัดม่อนฤๅษีอะเจ้าค่ะ อ๋อ อาตมาอยู่หนองเหียง อยู่วัดหนองเหียง แล้ววันนี้มีเข้ากรรมฐานตี้พระ 300 รูปอะเจ้าค่ะ อ๋อ อันนั้นสิ้นปี๋มัน ใก้สิ้นปี๋เนาะ เจ้าค่ะ เอาผลไม้ไปถวาย แล้วก็ลูกเขาอยู่ดอยหล่อ ลูกเขยอะ อ๋อ เขาไม่อยู่กันจ้ะ เออ ถ้ามีโอกาส เอาของไปถวายตี้เนี่ย เขาทำบุญกันเนี่ย เออ ถ้ามีโอกาสก็มาแอ่วตี้วัดหนองเหียงตวยเนอะ อาตมามาทุกวันอาทิตย์นะโยมเนอะ ขอเวลานิดนึงนะคะ ได้ คือมันมีมะพร้าว มีอะไร มะพร้าวน้ำหอมตี้เอาไปตอนนั้น มีกล้วย มีส้มอะไรอย่างเงี้ยเจ้าค่ะ เออ แล้วก็ตอนนี้มันก็มีอยู่ แต่ว่าลูกก็ไม่มีใครอยู่เลย โรงเรียนปิดเทอมเขาไปกันแล้ว เขาเจ้ามีของแต่ไปไม่ได้อะไรวะ อ๋อ แล้วตอนนั้นก็พวกที่ปฏิบัติธรรมที่วัดพระธาตุหริภุญชัยเขาก็รวมเงินกันไปแบบสมทบที่เจ้าไปอีก 200-300 อะเจ้าค่ะ ได้บุญ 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 ถวายไว้ แล้วก็มีความปิติที่อยากจะไปช่วยทำบุญเอาไปเลี้ยงคนเนี่ยเจ้าค่ะ ได้บุญเหมือนกันเนอะ ไม่สามารถจะไปได้ เออ ไม่เป็นไร แค่คิดก็ได้บุญแล้วเนอะ เจ้าค่ะ ลำพูนนะ เจ้าค่ะ เจริญพรนะ ชิน มณีรัตน์ค่ะ ชื่ออะไรนะ บุญทิน บุญทิน มณีรัตน์ บุญทิน มณีรัตน์ บุญรักษาเนอะ ชอช้างสระอีเนาะ เออ บุญทิน อนุโมทนานะ เจ้าค่ะ เจริญพร ขอบพระคุณ สายต่อไป สมาธิโยมบุญทินเนอะ เจริญพร ไหว้สาครับ อันอยู่ตี้ไหน น้องเบลครับ โอ้ น้องเบล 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 ฟังแต่เจ๊ามากะ ฟังตี 5 ไปนะครับ เออ ตี 5 บ่ได้ วันนี้ไปตางใด วันนี้จะไปงานเนี่ยค่ะ ที่วัดเหล่ามณฑานะครับ โอ้ น้องเบลจะมาเลยกะ อาตมา เออ ตุ๊ลุงปอเตี้ยงปอ วันนี้อันพระครู ท่านครูวรธรรมไปก่อครับ ไปกะเตี้ยง เตี้ยงวัน อ๋อ ไอ้นี่เปิ้นบ่ไปนะ บ่ไปก็หาเนาะ ถ้าอยากขายครัวต๋ำนั้นนะ ผมว่าผมจะไปนะครับ บ่ได้ไปสักครั้ง เออ จะได้กำลังใจพระครู เออ บุญรักษาเนอะ บุญรักษาเนอะ ไอ้ บุญรักษาครับ เออ น้องเบล เจริญปอน เอ้า ศรัทธาญาติโยมเนาะ ปอก่อนเนอะ อาตมาภาพจะเตศน์ธรรมแล้วเนาะ ปอก่อนเนาะ ยุติในก๋านโทรก่อนเนอะ อนุโมทนากับแม่ศรีพรป่าแดง แม่ศรีทรชัยปราการ แม่สายทองห้วยกาญ ไอ้กบ ศูนย์คนพิการแม่ริม และก็แม่บัวพัด และก็แม่ปา และก็ปุ้น แม่ปานี แม่จันโสม แม่ผัน เอกน่านเนาะ ปี้น้องน่าน แม่บัวคำ แม่งอน แม่เรือนเส้นต๋อ ลำพูน แม่บุญชิน อนุโมทนาสาธุเด้อ น้องเบลเด้อ อนุโมทนาสาธุเด้อ แม่บุญถินเด้อ ได้บุญก่อนเด้อ แล้วก็โทรมาใหม่เนาะ เอาละ อาตมาภาพขอเตศน์ธรรมปี๋เกิดเด้อ ปี๋สี ปี๋งูใหญ่เด้อ สุภมิตร เอาละ ตั้งอกตั้งใจ๋ฟังธรรมต่อไปเน้อ ใผบ่ต้องโทรแล้วเน้อ แหมกำก้อยโทรเน้อ หลังจากเตศน์ธรรมจบว่าโทร ศรัทธาก็โทรเน้อ เอาเวลาโทรกำก็ 0828857225 เน้อ หลังจากเตศน์ธรรมจบเน้อ เอา ต่อไปฟังธรรมเน้อ ลากยาวแล้วนะ เวลาตี 5 10 นาทีแล้วเน้อ ลุก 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 ตื่น ตื่นได้แล้ว นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อตีเต จัมปนคร สุปามิโต นามา ตาจะตัง กะเตเส กะนิตา สุปามิโย อโหเส สัตตะโว ตุราสะ โพธิสัตว์ตังหลาย อันว่าจาดกอันนี้ พระพุทธเจ้าแห่งเฮาเมื่อทรมานอยู่ป่าเจตวนาราม ประกอบปรารภ ซึ่งจาดอันนี้ หื้อเป๋นเหตุจิปาเวเต เตสัตตา ว่า ภิกขเว ดูราภิกขุตังหลาย อดีตกาลล่วงแล้ว ยังมีต๋นแก้วจื้อว่าสุปามิตร เสวยเมืองจัมปานครนา มีนางสมณหนุ่มดาวเป๋นเก๊าเตวี จื้อว่านางเกสียอดซอย มีลูกน้อยสองจาย ผู้นึ่งจื้อว่าจายเสน ควรตี้สองจายทัดกุมาร อันว่าเต้าผู้บานนั้นเล่า มีลูกเต้าจื้อว่าอาสุปามิตร มีน้องจื้อว่าสุปามิตร แม่น้องติดร่วมตอง มีใจ๋กวนกองโลภะตัณหา เข้าเสวยปาลา แต่เล่าแตนปี้เจ้าแห่งต๋นก็มีงันแลนา ตี้นั้นก็มีอามาตย์ผู้นึ่งเล่าก็มาอมเก๊าตุนสาบอกพญาสุปามิตร ต๋นนะเป๋นปี้ได้แจ้งตี้ความในว่าเจ้าอาสุปามิตรผู้น้องมีใจ๋อาหาดเข้าเสวยราชย์แตนเมือง ตี้นั้นเจ้าบุญเรืองสุปามิตรผู้เป๋นปี้เก่าก็ได้ฮู้ว่าไฟไหม้มารอด จักมาเมื่อยมันเป๋นปี้ก็ปาเอาเตวีลูกน้อยรีบก้าก้อยกะลาหนีจากเวียงใจ๋เข้าป่าไม้ดงนา ไปลอดแม่น้ำใหญ่ไหลแดง เต้าจอมตันเปล่งใจ๋ข้ามน้ำบ่ได้ เป็ดหมายก็บอกสองใจ๋ลูกหล้าว่า หื้อเจ้าอยู่ฝั่งนาที แล้วก็ปานางเกสีน้อยอ่อนข้ามน้ำไปก่อนสู่ฝั่งตังนา ก็กลับมาเอา ลูกหล้าตังสองก็มีอันแลนา ตะตากะ และนั้นเล่าก็มีใจ๋ดุบเนาเป๋นนาพันป่าอันใส สองกาปี้น้องอันเป๋นลูกแก้วปองสุปามิตร ยังมีตะดำก็มีใจ๋ฮักลูกหล้าสองใจ๋ แล้วก็ปาสองบุญไปปี้น้องขึ้นสู่ห้องสะเปา เฮือสะเปาปากั๋นกิ๋นเหล้าไปสู่ตี้อยู่เฮือนต๋นก็มีอันแลนา ส่วนเจ้าสุปามิตรนั้นเล่าก็มาตี้เก่า น้ำเต้าก็ไปหันนา ลูกหล้าตังสองก็มีใจ๋ม่วนมาหมายโอกาสเก่า เป๋นกาตาอาตะวะอายัง ดูราลูกตังสองเอ๋ย ปี้เจ้าอยู่ตี้นี้ตี้ไหน เพราะมีใจ๋โศกเศร้า ต้านเจ้าก็รอดสงบเต้าไปอันแลนา ตี้นั้นนา จักจ๋าเถิงนางเกสีอันเป๋นเจ้าบุตรีข้ามน้ำไปมา ก็เพราะว่าป้อก๊าสะเปาหันใจ๋ดังกิ๋นเหล้า เหล้างามก็ปาลากเอานางเข้าสู่ยังตี้อยู่สะเปา เฮือนั้นก็ปานางแก้วหนีไป ส่วนว่าพญาสุปามิตรยศยาวอันสยบเจ้าต๋ายไปนั้นเล่า ก็มีเป๋นพญาก็ได้สติขึ้นมาแล้ว ก็บ่หันนางแก้ว กึ๊ดว่านางกะดีเกสีหยาบจ๋าลักหนาวหนาวนาหนีไปก็มีใจ๋ เอาไม้เซาะหานางหนอดเนาจอมขวัญได้หลายวัน ก็ไปลอดเวียงแก้วยอดตักกะศิลา เข้าสู่วัดนาป่ากว้างสู่อุทยานเจ้าพังภูธร ก็ไปยังนอนตี้แก้วแก่นแต้นศิลา เอาวัตตาบอดเจ้าปกอุ้มเกล้าเองตนก็มีอันแลนา ตะตาในกัปนั้นเล่า พญาเจ้าตักกะศิลาอันมรณาไกวขาดเจวิตขาด 7 วันรอดแลนา อามาตย์แก้วโยธาต่างสังเสนา อามาตย์ก็มาประจุมจุมนุมก๋านปรึกษาอันจักหาตะหมายมาไปสู่หอใจ๋ก็มีอันแลนา ปาเอาหยังมาตั๋วอาสุปราช กั๋นเจ้าลากจรไปตางใดก็ไปสวนอุทยาน เต้าผู้บ้านสุปเมธยังจอดตี้ด่าน อามาตย์ยอดเสนา อาหนอมุนียอดซอย นอนอยู่บนแต้นศิลา ก็สัญญาเป่าออง ตี๋กองนั้นตี๋กองของนั้นตะดี หนอมุนียอดซอยได้ยินสวยสัญญา ก็เววาสะดุ้งตื่น นาแจ้งจื้นในใจ๋ อันเสนาอามาตย์ตังประชาราษฎร ญิงจายตังหลายหนุ่มเต้า อามาตย์เก่าอาจ๋ารย์ อู้กองโบราณแบบเบา ก็มาพร้อมกับอัญจุลี ไขวัตติตันตา ว่าข้าต่อพุทธคุณต๋นบุญประเสริฐ บัดนี้กาละเกิดผ่องแผ้ว มารอดแล้วดีหลี ขอต้านบุญมีหน่อเต้า ได้เป๋นเจ้าตั๊กเมืองกสิดา ว่าอันตี้นั้นพญาสุปเมธต๋นองอาจฟังอามาตย์ตุนตา ก็ไขจ๋าต๋ามตี้ว่าเมืองนี้ใหญ่กว้าง พญาเจ้าจ๊างวำไว้ ลูกญิงจายต้านเจ้าสังบ่เป๋นเก๊าแตนเมือง จะดื้อตี้นั้นอามาตย์ตังหลายก็เล่าไปว่า ลูกเต้าอ่อนใจ๋เจื้อนเจ้า ใผบ่ใฝ่เอื้อแตนเมือง ขอเจ้าบุญเรืองยศยาว ฝ่ายต้านเต้าอยู่สร้างในปราสาทกว้างเมือง ตะกะศิลา ไขขิยาเมียดแล้ว อามาตย์แก้วเสนาบดี เจ้าบุรีหนุ่มเนาก็ปาอามาตย์เจ้ามหาสัตว์เจ้าขึ้นสู่ตี้อยู่ โลดบุญมงคลเลวนไว้ว่องไปสู่ห้องเวียงใจ๋ โพดไปในปราสาทหมู่อามาตย์โยธา ก็อภิเษกอดิเรกมงคลยกต๋นทศพลหนุ่มเนาเป๋นเจ้าเจ้าเมืองตะกะศิลา ก็มีอั้นแลนา ตี้นี้จักกล่าวเถิงสองกุมารปี้น้อง อันในพรานป่าไปสู่ห้องเกหา กั๋นกัญญาขึ้นใหญ่ ก็ปาสองกุมารใส่เอื้อไปสู่ตี้เมืองตะกะศิลา สองกุมารนั้นเล่าได้อันพระเจ้าต๋นเป๋นป้อก็จะต่อไขปานนะ แล้วปากั๋นจอมขวัญปี้น้องไปสู่ห้องตัดต๋นต๋นตี้จักกล่าวกับป้อก๊าสะเปา อันปานางกิ๋นเหล้ายอดซอย นางจื้นจ้อยเกสินี เขาใค่อ่านนางใส่สีน้อยอ่อนไปผู้ซ้อนนอนใน กั๋นว่าเข้าไปตี้ไกลกับนางนาฏไทย บุญหนานางนัดหนานางตั๋วหนานั้นก็อ่อนเป๋นดังก้อนไฟแดง ตวยเตจะสินแรงบ่เศร้า กั๋นนางหน่อเนาบ่ได้บำเพ็งก๋านมาจะแล ในคืนนึ่ง ในสะเปาป้อก๊าเอาเครื่องอาอลังก๋านไปถวายเต้าผู้บ้านสุภามิตรนั้นเล่า พญาสุภามิตรเจ้าต๋นองอาจก็โอกาสขิยา ว่าวะนิจจาป้อก๊าปากั๋นมานอนอยู่ต๋าลุ่งเจ้า ก้อยไปเต๊อะต๋าต๋า ในกาละนั้นสองกุมารก็ปากั๋นสำราญม่วนเด้งวิ่งเต้นอยู่บนสะเปา นางคิงเล่าผู้เป๋นแม่อันใส่แก่ลูกเต้า ก็เลยวนบอดจ๋าเข้าไปหาลูกตังสอง ก็กล่าวเป๋นคาถา ตานะปุตตัง ปิยังมะมา วะตุลาลูกฮัก อันนาจุกมาอาแม่เจ้า ตี้นั้นสองกุมารฮู้ข่าวสารว่านางเกสินีเป๋นใส่สี แม่เจ้าก็เข้าไปก้มกราบแตบบรรดา ตี้อันตี้นั้นป้อก๊าสะเปาฮู้ว่าเก่งเล่าได้ปบใส่ แม่เจ้าก็ฟั่งฟ้า บอกแก่พญาเจ้าว่าสองกุมารเล่าน้อยนาฏบ่ใจ้ลูกเต้าราชตี้ดี เหตุว่าอันแม่เขามีอยู่เปิ้นว่าปุ้นจะแล ว่าอันตี้นั้นเจ้าสุภามิตรต๋นนา องอาจได้ยินกำโอกาสขิยาแห่งป้อก๊าสะเปา ฟังกำเบาแต๊ใส่ บ่ตันได้พิจารณา มีแต่ความโกธามกหมาย จึงเอาเพชฌฆาตใจ๋หาญ เอาสองกุมารลูกเต้านำไปคาบ บัดเดี่ยวหมู่เป็ดจะคาดเดี่ยวว่าว่อง มัดเอาสองกุมารปะไป ออกประตู๋ได้ก็บ่ได้ เหตุว่าในประตู๋ห้ามไว้ต่อเต้า เถิงรุ่งเจ๊าไขว่มา นางประจา ประจาราษฎรหนุ่มเต้า อามาตย์เก่าเป๋นประธาน ก็นำเอาข่าวสารนี้แต่ไปบอกแก่พญาเจ้าว่าสองกุมารเนา น้อยนาฏเป๋นลูกเต้าราชดีๆ เต้าปุตรีฮู้แล้วก็ปาลูกแก้วกุมารไปสู่สถานปราสาท โอกาสจะต๋ามเถิงความแจ้งถี่ว่าสองกุมารนี้บ่มีโต้ษอันนา มาหลายแล้วก็มากอดสองใจ๋ไว้กับอก น้ำต๋าตกอาบหน้า ถามลูกเต้าสองกาว่า มาตาแม่ของเจ้านั้นอยู่ไหนตา สองกุมารก็บอกว่า แม่เจ้าของเฮาอยู่ในสะเปานั่งไห้ ตี้นั้นเจ้ายศใหญ่ฮู้แล้ว เตวิตะนามตุ๊กข์นะนำกำกีก็ไขว่าตี้ โอกาสอามาตย์ต่างต๋าปรับไปนางยาบ่จา อามาตย์ก็เตรียมใจ๋ไปก้มกราบไปเจิญหน่อเน่ามาสู่ยังตี้อยู่บุรี อันสี่กษัตริย์พ่อแม่ลูกเจ้ากำเว้นผูกจากลากได้พลัดพรากเสียกั๋น บัดนี้ก็มาไปปันในแก้วกู่หัวใจ๋ ต่างก็มีใจ๋จมเจิญ ปีติตื่นเจยบาน ต่างมีใจ๋หวานตันต่อ ยิ้มหลอกมายาก็มีอั้นแลนา สัตตา อิมัง ธัมมเตสนัง อทิตวา จะตะกัง มะโหทานิ สัตตา สัพพัญญู พระพุทธเจ้า ก็ไขจาติปางก่อน หื้อต้านตังหลายได้ฮู้ พระต๋นแก้วตี้จุมนุมจาติก่อน อทิตตา ว่าเจ้าปุณณาสุภมิตร หนุ่มเต้าเป๋นพญาเจ้าสุภมิตรนั้นเล่า ได้แก่เตวทัตเตสในกาลบัดนี้แลนา ส่วนอาวาชยาเสนากุมารวันนั้นก็มาได้แก่เจ้าละหูกะ ส่วนอันว่านางเกสีวันนั้นก็ได้แก่นางโสตดา กาลบัดนี้ พุทโธนาโถ อันว่าพญาสุภวิทย์นั้นเล่าก็มาได้แก่พระตถาคตะ อันเป๋นตี้จั้งเตเปิ้งแก่โลกตังสาม กาลบัดนี้ โย ปุคคโล อันว่าปุคคละ ญิงจายผู้ใดเกิดมาในศีสะตะดินจาตินี้ก็ร่วมสู่ชาวสุภมิตรได้มาเกิดเป๋นคน เอาจิตจนตนไปอาศัยกับตนเขา อันมีหมูและไก่รักษาอยู่ ได้อู้ได้จากั๋นไปมา ดูกะละ อันนี้จักอยู่กับเกิ่งเจ้าต่อไปบ่ได้ จักเอาก๋ำเนิดในตระกูลคนตังหลาย ปุ้นแล รวยวันปุ้นปัดนา ปัญญาประหยัดบางบังเกิดแก่ข้า จักข่มขวาอายังเครื่องปู๋จา หื้อสู่อาพญาพยาธินั้นไปเต๊อะ กั๋นเจียรจาอาศัยสัตว์นั้น จึงเอาก๋ำเนิดในต๊องแม่บรรดา จึงได้เป๋นคนยิ่งใจ๋ อาศัยตี้นั้นคนเกิดเป๋นสีก๋ำเนิดพระเจ้า วัดพระสิงห์อุตตมัง ได้สร้างธรรมสุปมิตรตัน เป๋นธรรมจะตาแห่งยอดต้านแห่งตนได้สร้าง เฮือละเจดีย์เป๋นตาน แม้นว่าจักผาตนาเอาสุขสามประก๋าน สุขเมืองคนและเมืองบนลุ่มฟ้า สุขแหล่งละนิรปาน และนาจุ่งหมั่นหื้อต้านอย่าขาด ได้จะได้ประมาทเสียสีใจ๋ อาจิณต้านต่อภาวนา ก็ตวยไปสู่จักสมใจ๋ไปอ้อย บ่ขาดก็กาลา ขอหื้อศรัทธาตังหลายเหย จุคนคนตี้นั่งฟังธรรมตังสถานีวิทยุกู้สถานี ปู๊นอย่างตังดำ ไม่เอาตุ๊กข์ค่ำเจ้าอย่าได้มา หื้อต้านตังหลายนั้นจุ่งมีความสุขความเจริญกั๋นกู้คู่กู้คนแด่เต๊อะ นิทธิตังก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมต้านผู้ฟังตังหลาย ตี้ได้สดับฮับฟังรายก๋านของอาตมาภาพ มรดกธรรมกำเมืองธรรมะยามเจ๊า โดยอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข ได้มาพบปะศรัทธาทุกเจ๊าของวันอาทิตย์ ก่อนตี้จะได้สรุปเนื้อธรรมนี้ อาตมาภาพพระครูวรธรรมนาถก็ขอขอบพระคุณเครือข่ายเจ้าของสถานีวิทยุฮับช่วงตั้งแต่เวลาตี 5 เถิง 7 โมงเมื่อเจ๊านี้ ก็มีสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุคลื่นธรรมะของชุมชน คลื่นชุมชน วัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุของคณะสงฆ์อำเภอฝาง FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม FM 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน FM 103.75 และสถานีวิทยุเสียงธรรมจากวัดจันทร์ FM 103.50 อำเภอกัลยาณิวัฒน์ จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุสีคำเรดิโอ สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอสบปราบ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพุทธศาสนา พระพุทธศาสนา การศึกษา วัฒนธรรม วัดฝายหิน FM 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาเทคโนโลยีการจัดการ กพ แม่เมาะ จังหวัดลำปาง FM 99.00 ศรัทธาญาติโยมขอขอบพระคุณอนุโมทนาสาธุโตย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ธรรมสุภมิตรนี่ ธรรมปี่เปิ้งก็คืองูใหญ่ งูตั๋วหลวงๆ ศรัทธาญาติโยม ตะกี้คนโทรมาสุมาเน่อ ก็ในธรรมเปิ้นก็ว่า ธรรมจื้อว่าสุภมิตร คนเกิดปี๋งูใหญ่ ก็มีพญาเจ้าเมืองจื้อว่าสุภมิตร ปกครองบ้านปกครองเมืองจื้อว่าเมืองจ๋ำปานคร มีมเหสีจื้อว่านางเกษินี มีลูกป้อจายอยู่สองคน จื้อว่าไจยเสน และไจทัตเถระกุมาร พญาเจ้าเมืองสุภมิตรเนี่ย ต้านตังหลาย เป๋นพญาเจ้าเมืองจ๋ำปานครนั้น เมียของเปิ้นจื้อว่านางเกษี มีลูกป้อจายสองคนตี้อาตมาภาพนะ อู้ตะกี้ พญาสุภมิตรเนี่ยปกครองบ้านปกครองเมืองมา จุ่มเนื้อเย็นใจ๋ บ่มีเรื่องอะหยังเกิดขึ้น ต้านตังหลาย พญาสุภมิตรเนี่ยมีน้องจื้อว่าอสุภมิตร มีน้องจื้อว่าอสุภมิตร เป๋นคนมากด้วยกิเลสตัณหา อยู่มาวันนึ่ง อสุภมิตรเนี่ยเกิดใค่เป๋นพญาเจ้าเมืองแตนเจ้าสุภมิตร ต้านตังหลาย ก็มีเสนาอามาตย์น่ะตี้อยู่ตี้หั้น และไปเล่าหื้อพญาเจ้าสุภมิตรฟังว่า โอ้ อาจจะน้องของต้านน่ะตี้จื้อว่าอสุภมิตรนั่นน่ะ ใค่ครองบ้านครองเมืองเน่อ ก่ำลังไปซุ่ม อาจจะจัดศึกจัดนี้มา จะหื้อคนได้ต๋ายก่อน เจ้าสุภมิตรพญาเจ้าเมืองก็ตัดสินใจ๋ว่า โอ้ ขืนอยู่บ้านอยู่เมืองอย่างอี้นะ ก็จะได้มาฆ่ามาแก๋งกับน้องกับนุ่ง ก็เลยหลีกตางหื้อเจ้าอสุภมิตรเนี่ยต้าน เลยปาเอานางเกสี ปาเอาเจ้าชัยเสน เจ้าชัยทัศน์กุมารน่ะ ไปเข้าไปในป่า ว่าจะไปบำเพ็ญบำภาวนา อะหยังบ่ฮู้ บ่ไปอยู่ละ หลีกตางหื้อน้องเปิ้นนี่ เจ้าสุภมิตรนั้นต้านตังหลายก็ปานางเกสีมเหสีเปิ้นกับลูกบ่าวสองคนไป ว่าจะไปตังหน้า เอาตังหน้าเป๋นไป อี่ป้ออี่แม่ ต้านตังหลายไปเถิงนั้นมีแม่น้ำใหญ่เกิดหนตางไว้ บ่สามารถตี้จะข้ามคนเดียวได้ ก็เลยว่า โอ้ จะเอาแม่เกสีเนี่ยข้ามไปไว้แหละปู๊น หื้อลูกอยู่ตี้นี่เน่อ เจ้าชัยทัศน์ เจ้าชัยเสนอยู่ตี้นี่เน่อ เอานางเกสีข้ามไปก่อน ไปไว้ต้านน้ำหลายปู๊น แม่น้ำจะย่อยบ่ได้บ่ฮู้เนาะ ศรัทธาเนาะ แล้วก็เอาไปไว้เรียบร้อยแล้ว ศรัทธาญาติโยม แล้วก็ปิ๊กจะมาเอาลูกของเปิ้น จื้อว่าชัยเสน เจ้าชัยทัศน์นั้น ต้านตังหลาย ในขณะนั้นก็มีป้อก๊าสะเปา ได้เดินผ่านมาหัน ไปหันใจ๋เจ้ากุมารสองคนน่ะ เจ้าชัยเสน เจ้าชัยทัศน์น่ะ เกิดฮักเป๋นลูก ต้านตังหลาย เอ๊ะ มันเป๋นลูกใผหาล่ะ อาตมาแป๋คนเดียวนะ มันเป๋นลูกใผหา อู้หื้อศรัทธาอี่ป้ออี่แม่เข้าใจ๋ง่าย โอ้ เอามาป่อยปะนี่ก็เลยยับเอาสองคนน่ะใส่ในเฮือ ต้านตังหลาย เอาไปไว้ในเฮือ แล้วก็ฟายเฮือ พระเจ้า พญาเจ้าสุภมิตรนั้นจะเอาเมียเปิ้นไว้ละ เปิ้นเลยปิ๊กมาลูก โอ้ บ่ปะลูกของเปิ้น ต้านตังหลาย เจ้าสุภมิตรก็เลยเป๋นลมสยบเต้าไป ต้านตังหลาย จะสยบเต้าเป๋นลมไป บ่มีผาเอายาดมหื้อกิ๋นดมเนาะ ต้านตังหลายเนาะ โอ้ ก็เป๋นลมจะเต้าไปกี่ชั่วโมง อาตมาได้ธรรมเปิ้นบอก แล้วจะกล่าวเถิงจะป้อก๊าสะเปาไปหันใส่แม่ญิงน่ะเหมาะ หันไปใส่นางเกสีน่ะ โอ้ เกิดฮักว่า โอ้ จะเอานางเกสีไว้เป๋นเมียภรรยาดีก้า เพราะกูนี่ก็เป๋นบ่าวโสดได้ก้า ยับนางเกสีขึ้นไว้ตี้เฮือ ต้านตังหลาย ยับเจ้าชัยเสน ยับชัยทัศน์ก็ไว้ตี้เฮือ เฮือนี่ใหญ่บ่ได้ ปะปะกั๋นละ อี่ป้ออี่แม่ ปะปะกั๋นนะ เอาปะปะกั๋น ก็ว่าจะเอาเจ้านางเกสีนั้นไปเป๋นเมีย ต้านตังหลาย โอ้ อี่ป้ออี่แม่ เอาอยู่ได้เมินกา จะมาเมินกาได้เต้าใด อาตมาภาพบ่ฮู้ ต่อจากนั้นเจ้าสุภมิตรนั้นก็เตียวต้าเตียวตาง เดินต้าเตียวตางไปเซาะหานางเกสี ไปเซาะหาเจ้าชัยทัศน์ ชัยเสน เซาะหาลูกบ่าวสองคน ปะปะ จ๋นหิวจ๋นเพลีย ต้านตังหลาย คนเดินต้าเดินตางก๋ายหรอก ไปพบตี้เมืองตักกศิลาปุ้น อี่ป้ออี่แม่ ไปพบตี้เมืองตักกศิลา เมืองตักกศิลานี่ พญาเจ้าเมืองตักกศิลาเนี่ยได้สวรรคตอะ ต๋ายไป ต้านตังหลาย ต๋ายได้ 7 วันพอดีกว่า ไปพบกับ ปะเจาะกับเจ้าสุภมิตรเนี่ย ไปหลับอยู่ตี้สวนอุทยานตี้หั้น ตี้ศาลาตี้หั้น ต้านตังหลาย เจ้าพญาตักกศิลาต๋ายไป เสนาอามาตย์ตังหลาย หมอหลวงตังหลายก็มาปึกษากั๋นว่า เอ๊ะ เฮาจะเอาใผมาเป๋นพญาเจ้าเมืองแตน พญาเจ้าเมืองของเฮาได้สวรรคตไป เฮาจะเยียะอย่างใด โหรหลวงก็บอกว่า โอ้ ต๋ามรีตเก๊าโบราณนะ เปิ้นจะเอาม้าใส่รถนี่ แล้วก็ปาเฮาตั้งสัจจะอธิษฐาน ถ้าใผจะเป๋นพญาเจ้าเมืองตักกศิลา ม้าเนี่ยก็กับจะลากรถเนี่ยไป ล้อเนี่ยไปอะ จะไปจอดตี้หั้นตี้นี่ เฮาก็ไปผ่อก่ะ เฮาก็ตวยก้นไปก่ะ โหรหลวงกับเสนาอามาตย์ใหญ่ตี้หั้นก็ปากั๋นตั้งสัจจะอธิษฐาน ต้านตังหลาย ตั้งสัจจะอธิษฐานกับเตวบุตรเตวดาแม่พระธรณีอันฮักษาป่าไม้ดงหนา อันฮักษาในเวียงตี้หั้น เอาฮักษาในเมืองตักกศิลาตี้หั้นว่า บัดนี้ก็ขอของดีในเมืองเนี่ยจงดลจุดดลจิตดลใจ๋ เอาองค์ม้าเนี่ยไปเซาะคนตี้จะแตนบ้านแตนเมืองได้กำเอง ต้านตังหลาย ก็ป่อยม้ากั๋น ม้าก็อึนกระลึบกระลึบแวดเมืองตักกศิลาสามรอบ ต้านตังหลาย แล้วก็อึนกระลึบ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  หมู่เสนาอามาตย์ หมู่หมอหลวงตังหลายก็ตวยก้นไป อี่ป้ออี่แม่ ไปม้าก็ปารถม้าเนี่ยไปอยู่ในสวนอุทยาน ไปจอดอยู่ตี้หั้น ต้านตังหลาย โอ้ หมู่เสนาอามาตย์ หมู่โหรหลวงตังหลาย ก็ดีใจ๋ โอ้ คุณอย่าเป๋นเจ้าคนเนี้ย ผิวพรรณดีเนาะ ปากั๋นตี๋ก๋องและตี๋ก๊อง ต้านตังหลาย เจ้าสุภมิตรสะดุ้งตื่นขึ้นมาเป๋นโหนๆ ขวางๆ เกิดอะหยังขึ้นเนี่ย หมู่เสนาหลวงตังหลาย หมอหลวงตังหลาย เสนาอามาตย์ตังหลายก็ปากั๋นเข้ากราบทูลขอเจ้าสุภมิตรไปเป๋นพญาเจ้าเมืองตักกศิลา เจ้าสุภมิตรก็ได้ถามว่า โอ้ มันเป๋นจาใดเมืองตักกศิลาเนี่ย พญาเจ้าเมืองอย่างใด เปิ้นว่าสาวาเจ้าเมืองสวรรคต ลูกพญาเจ้าเมืองเนาะ หลานพญาเจ้าเมืองเนาะ คนในเมืองก็เปิ๊บบ่าเลิศบ่าเต๋อน้อย เขาตังหลายเมินมาเปิ้นบ่มีลูก ต้านตังหลาย และคนในเมืองเนี่ยก็บ่มีความประสงค์ตี้จะเป๋นพญาเจ้าเมืองตักกศิลาได้ ขอนิมนต์ต้านนี่แหละเน่อ ขออัญเจิญต้านเนี่ยนะ ไปเป๋นพญาเจ้าเมืองตู่เข้าเจ้าเขาเอง เจ้าสุภมิตรก็เลยตกลงปลงใจ๋ ขึ้นนั่งรถม้านั้นไป ม้าก็ปาเจ้าสุภมิตรไปในเมืองตักกศิลา โอ้ คนในฮวนในเวียงฮู้ว่าได้พญาเจ้าเมืองแล้ว ก็พอดีอกดีใจ๋กับอี่ป้ออี่แม่ตังหลาย เต้นๆ โยนๆ บางคนก็ โอ้ เฮาจะฉลองแน่เนาะ เนี่ย ก็เหมือนเฮาจะไปหลวงเนี่ย คนนั้นไปหาอันนั้นมา คนนี้ไปหา ถ้าเป๋นบ้านเฮา คนนั้นไปหาลิเก คนนั้นไปหาลำวงเอี้ยงอะเนาะ บ้านเฮามันบ่ใจ้หรอ อันนั้นจ้างอะหยัง พวกกับมาเล่น ฉลองกั๋น 7 วันกับศรัทธาญาติโยมตังหลาย ฉลองกั๋น 7 วัน ได้เป๋นเจ้าเมืองตักกศิลาตี้หั้น ปกครองบ้านปกครองเมืองด้วยตานศีลภาวนา บ้านเมืองนั้นก็อยู่จุ่มเย็นสบาย บ่เดือดร้อนอะสักอย่าง แต่เจ้าสุภมิตรก็ยังกึ๊ดเติงหานางเกสีกับลูกสองคนอยู่ ต้านตังหลาย ก็ถามบรรดาป้อก๊าตี้เข้ามาเมือง ใผหันแม่ญิงคนอย่างอี้ก่อ ใผหันอย่างอั้นก่อ ใผหันคนละอ่อนอย่างอี้ก่อ บัดนี้เจ้าชัยเสน เจ้าชัยทัศน์นั้นได้ใหญ่ขึ้นมาพอสมควร ต้านตังหลาย เอา ต้านตังหลาย ป้อก๊าสะเปานั้นก็ว่าจะเอานางเกสีเนี่ยมาเป๋นเมีย ก็เข้าไปหานางเกสีอะ เข้าไปหาวันใดนะ ไปได้เมินนักแก่ ต้านตังหลาย ได้หลายปี๋ขวบเข้า เข้าไปหาเมื่อก็บ่ได้ เข้าไปหาตั๋วนางเกสี นางเกสีก็บ่ว่าหยัง แต่เกิดความฮ้อนเหมือนไฟ ตั๋วนางเกสีฮ้อนเหมือนไฟ ป้อก๊าสะเปาคำจึงอยู่บ่ได้ ต้านตังหลาย อยู่บ่ได้ อยู่บ่ได้ โอ้ ก็เลยเจ้าละอ่อนนั้นก็ใหญ่ขึ้นมา ก็เล่นไปต๋ามนั้น เล่นในเฮือหั้นน่ะ ต้านตังหลาย ก็เลย เอ๊ะ จะแยกใดดีเนี่ย ก็เลยว่า โอ้ เฮาจะต้องไปหาเจ้าเมืองตักกศิลาดีกว่า เพราะเฮาหันสร้อยคอทองคำนี่เอาไปถวายหื้อไอ้นี่ หื้อพญาเจ้าเมืองตักกศิลา ก็เลยเอาสร้อยอะหยังตี้ของนางเกสีใจ๊นั่นน่ะ ไปถวายหื้อพญาเจ้าเมืองตักกศิลา พญาเจ้าสุภมิตร พญาเจ้าสุภมิตรหันเครื่องประดับของนางเกสีก็ฮู้เลย ต้านตังหลาย อันนี้มันเป๋นของเมียเฮาแล้วเนี่ย ก็เลยออกอุบายว่า ป้อก๊าบ่ต้องเมือเตื้อ นอนนี่สักคืนก่อน ตกเจ๊ามาก็เลยถามต้านตังหลาย ถามตี้มาตี้ไปว่าได้มา ได้ไปจางใดเนี่ย ได้ไปจางใด ได้มาจางใด อะ กั๋นต้านตังหลาย ถาม โอ้ ก็เลยขอหื้อ เนี่ย เจ้าป้อก๊าสะเปาเนี่ย ว่าขอไปปะเอาแม่ญิงเนี่ยมากำเอกอะ อันนี้จะกล่าวต้านตังหลาย จะกล่าวเถิงเจ้าชัยเสน เจ้าชัยทัศน์เนี่ย ใหญ่หน้ามาฮู้ว่า โอ้ ป้อเปิ้นเป๋นคนเมืองนี่เอกอะ ก็เลยไปปากั๋นไปโล่นเล่นปู๊นในเฮือปู๊น โอ้ โล่นเล่นไปโล่นเล่นไป ปะใส่แม่นางเกสีเนี่ย ต้านตังหลาย นางเกสีจ๋ำได้ว่า โอ้ อันนี้มันลูกเฮาแล้วเนี่ย ลูกเฮาแล้ว แต่สะอ่อนสองคนนั้นบ่ฮู้จัก ต้านตังหลาย ว่าเฮือนมันใหญ่มุกดอยหมด ต้านตังหลาย ก็ปะกั๋นไปเดี่ยวนี้เนาะ มุกแต่เจ๊ามุกตี้แฮ่ปะปะกั๋นไปเดี่ยวนะฮะ ถามไปถามมา อุ้มก็กอดรัดฟัดเหวี่ยงกั๋นไป ก็เลยฮู้ว่าเป๋นลูกเป๋นเต้ากั๋น ต้านตังหลาย เอานี้แหละต้านตังหลาย ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาตังหลาย ถามเรียบร้อยแล้ว โอ้ ฮู้ว่า เอา ขอไปปะเอาแม่นางนี่ก่อ ต้านตังหลาย อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย ป้อก๊าสะเปาก็เลยปาพญาเจ้าสุภมิตรนี่ไปตี้ไหนปู๊น โอ้ ไปหันใส่กั๋น ฮู้ว่าเป๋นผัวเป๋นเมีย เป๋นลูกเป๋นเต้า ก็เลยปากั๋นไปอยู่ในฮั้วในเมืองปู๊น ศรัทธาญาติโยม เนี่ย อี่ป้ออี่แม่ เป๋นอันศรัทธาญาติโยม ธรรมเรื่องนี้ก็เลยจบ ลูกก็ได้ปะป้อ ลูกก็ได้ปะแม่ มเหสีก็ได้ปะผัว เจ้าธนาปะพญาสุภมิตร นางเกสีได้ปะเจ้าสุภมิตรเรียบร้อย ต้านตังหลาย เจ้าสุภมิตรนะ ต้านตังหลาย ก็ได้เป๋นพระพุทธเจ้าของเฮานะ ส่วนตี้มาหมู่นั้นก็เป๋นพระเจ้าตี้มันเป๋นลูกของ เป๋นเจ้าสามเณรราหุล ก็เนี่ย นางยโสธราก็เป๋นอี้ ต้านตังหลาย ก็เป๋นลูกเป๋นเต้า เป๋นพระพุทธเจ้าเฮาตี้จ๊าดปางปะก่อนนั้น เนี่ย คนเกิดปี๋เนี่ย ปี๋งูใหญ่เนี่ย จ๊ะต๋าเฮาจะต้องไปวัด ไปไหว้พระธาตุตี้วัดพระสิงห์เนี่ย ศรัทธาญาติโยม ใผเกิดงูใหญ่ไปไหว้เต๊อะ เป๋นมงคลกับตั๋วเฮา อันนี้อาตมาภาพก็อนุโมทนากับศรัทธาญาติโยมตี้เข้ามาผ่อตางเฟซ ผ่อตางกับโยมบุญเรือง โยมสิรินทิพย์เนี่ย ตี้เข้ามา ต้านตะวันเนี่ย เข้ามาดูนี่ หลายคนเนาะ ต้านตะวัน โอ้ อนุโมทนาสาธุ เปิ้นแป๋งวิหารใหม่ ต้าน ผอ. โยมทองคำเนี่ย เข้ามา โอ้ นัก ศรัทธาญาติโยม เข้ามาผ่อจะนักจะหลาย โดยโยมทองคำ โยมสุกัญญา โยมสุกัญญา แก้วสุยะ นี่ โยมจันทา คำมูล กองคำมูลเนี่ย อนุโมทนาสาธุเน้อตี้เข้ามาผ่อนะ วันนี้นะ โยมทองพูน โยมน้ำเพชรเนาะ ตี้เข้ามา วันนี้เน้อ ศรัทธาญาติโยมขึ้นเสือขาว หมู่ฝางก่ำลังขี่รถมาอยู่ก้าเนาะ ปะกั๋นตี้วัดเหล่ามณฑาทิพย์เน้อ ก๋านรายก๋านก็เจิญศรัทธา ใผตี้ฮับสังก็เกียมแต่ไว้ และต้านอาจ๋ารย์ต้านพระครูเฮาเน้อ เปิ้นจะประกาศเนาะ แล้วก็เรียนกั๋นเข้าไป อาตมาภาพจะไปปะ จะเข้าไปเตี้ยงไว้เน้อ ศรัทธาญาติโยม ลุกจากเตี้ยงเรียบร้อยก็จะไปงานบวชศูนย์ปฏิบัติธรรมของคณะสงฆ์ตำบลสันติสุขฤดูร้อน จากนั้นก็จะเปิดงานสังหลวงบ้านค่ำ ศรัทธาญาติโยมเนาะ เอาละ ใผตี้ใค่อู้ใค่จ๋าก็โทรได้เลยเน้อ เอาโทร เปิดหื้อโทรแล้วนะ 082 8857 225 อ้าว ใผโทรได้เลย 42 นาทีแล้ว 42 นาทีแล้ว อาตมาภาพจะออกก่อน 5 นาทีเน้อ เอาโทรเลย 082 8857 225 โอ้ วันนี้คนผู้ฟังอาตมาภาพฮู้กำบ่โทร เครื่องเข้าเครื่องใหญ่เลย วิทยุเลยบ่ดับ อ้าว โทรได้เลย โทรมาเลย เอ้า ปี้น้องบ้านตุ้งขาม ปี้น้องน่าน เอาโทรมา เอาโทรมาแล้ว สายแรกเน้อ ศรัทธาญาติโยม สายช่วงตี้สองเนาะ เจริญปอน แม่หยัง เออ ตะกี้ตั๊กผิดอะตี้ แม่ปานีฝาง แม่ วันนี้อันต้านพระครูไปอัน ไปตี้อัน ไปกะ ไปเตี้ยง แม่มาก่อ เออ เดี๋ยวแม่บ่ได้ไป เพราะว่ามันนั่งเข้าเตี้ยงบ่ได้ วันนั้นรถถูกคนหน่อย เออ บุญรักษาแม่เน้อ เจ้า เจริญปอนนะแม่เน้อ ขออนุโมทนาสาธุทุกคนนะเจ้า เจริญปอน แม่ปานีฝาง เอาสายต่อไป เจริญปอน กราบไหว้สาต้านพระครู ป้อหยัง บุญตาน ป้อบุญตาน โอ้ เมินแล้วเนี่ย บุญตาน บุญตาน วันนี้ไปก่อ ไปครับ เออ เจอกั๋นปุ้นนะต้าน เออ เจอกั๋นปุ้นเน้อป้อเน้อ ครับ เปลี่ยนคนน้อย คนน้อยนะป้อเนาะ ครับ ไหว้สา เจริญปอน สายต่อไป วันนี้คนเข้าฮู้กำเหย เจริญปอน แม่หยัง แม่บัวเขียว ว่าจะได้ ชัด เออ ชัดเจนดีเนาะ บุญรักษาแม่เน้อ เออ เออ ยินดีเนาะ ยินดี แม่บัวเขียว บ้านอ้องส้มป่อย บนดอย เจริญปอน แม่หยัง แม่พันธุ์ ป่าบงเมืองฝางเจ้า แม่พันธุ์ ป่าบงเมืองฝาง ฟังแต่เจ๊านะ แม่อายุเต้าใดแม่พันธุ์ 60 ปลายเจ้า 62 บุญรักษาแม่พันธุ์เนี่ย แม่พันธุ์เกยมาตางดอยหล่อก่อ ป่าบงเนี่ย เกยไปเจ้า เออ เกยมาเนาะ มาคราวนี้ก็มาสดมาแอ่วตางนี้พ่องเน้อ บุญรักษาแม่พันธุ์เน้อ เจ้า เจ้า เจริญปอน สายต่อไป เจริญปอน ปี้น้องฟังติดประจ๋ำ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว แม่แก้ว ศิลปพร สิทธิ อะ พระองค์ ขอบคุณเน้อ ได้ฟังธรรมกับต้านพระครูเมื่อตี 5 มานี่เลยเจ้า ยินดีเน้อ เจ้า ติดต๋ามอยู่ วันนี้ตื่นสายเจ้า บุญรักษาเน้อ กราบไหว้สาเน้อ สาธุ สาธุ เจริญ เจ้า ขออนุโมทนาบุญตวยเน้อ ตี้ไปวัดเหล่ามณฑานะเจ้า เจ้า เจริญปอนเน้อแม่เน้อ เจ้า กราบไหว้สาเน้อ สาธุ เจริญปอน สาธุ สายต่อไป เจริญปอน สาธุเจ้า พระครู แม่เพ็ญ อาจ๋ารย์ชัดเจนดีเน้อ ชัดเจนดีเนาะ มาแล้วเน้อ เจ้า มาแล้วเน้อ เจริญปอน อันนี้คนเฒ่าผู้เก่าแล้วเนาะ เออ ครับ เป๋นท่าหน่อยเนาะ เออ อีกอ่ะ โอ้ ชัดเจนดีเน้อ เออ เจริญปอน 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 เจ้า ท่านพระครูเจ้า แม่หยัง นิด บ้านโป่งหนอง เวียงป่าเป้าเจ้า เออ แม่นิด วันนี้แม่นิดมาแอ่วก่อ แม่นิดโป่งหนอง บ่ได้ไปเจ้า ไปก็โป่งธรรมไปตวยนะเจ้า เออ ก็มาแอ่วหนองเหียงเปิ้นเนาะ แม่นิดเนาะ ถ้ามีโอกาส เออ ยินดีแม่นิดเน้อ วาสนาอยู่ เออ ยินดีนะแม่นิดเน้อ เจ้า ยินดี เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณ อ้าว เจริญปอน เจ้า เจ้า ท่านพระครู แม่หยัง แม่สายฝนเจ้า เออ แม่หลวง ว่าจะใด เจ้า ว่าจะใด แม่หลวง เออ บุญรักษาแม่เน้อ เจ้า บุญรักษา ท่านพระครูเน้อ เจริญปอน เอาสายต่อไป เจริญปอน ครับ ไหว้สาครับท่าน พ่อบุญธรรมว่าจะใด มาหรือยังเนี่ย ครับผม มาแล้วยัง ครับ จะออก รถไผ มารถไผ มารถแม่ จิรพันธ์ สิริพร จิรพร อ๋อ สิริพร ปะกั๋นเตี้ยงเปิ้นเน้อนะปอเน้อ ครับ บุญรักษาเน้อ ว่าที่เป็นพรสิริ เออ พรสิริ ยินดีเน้อ แม่มาก่อ มาก่อ บุญรักษาเน้อ ครับ เจริญ นี่บุญรักษากั๋นเนาะ เจริญปอน เจริญปอน ครับ อ้าว สายต่อไป เจริญปอน ครับ อยู่ตี้ไหน เชียงดาวครับ หลวง พุทธอุทยานครับ อ๋อ หลวงพ่อ หลวงพ่อว่าไง เออ ชัดเจนดีเนาะ เออ ควันมีก่อ ควันก่อ หมอกควันมี ในโทรศัพท์ก็ไม่ได้ยิน หมอกควันมีก่อ หลวงพ่อ ฮะ หมอกควันเยอะก่อ อะไรนะ หมอกควัน หมอกควัน ไม่เท่าไหร่แล้ว อ๋อ ฝนตก ฝนตกหรือเปล่า ฝนตกหรือเปล่า ไม่ตกนะ บุญรักษาหลวงพ่อนะ มาจากทางครับ บุญรักษา เอาสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง โอมาจากบ้านโบกบ่อห้า ตำบลนครพิงค์ อำเภอป่าซาง แม่ไข่แก้ว วงศ์คำเจ้า เออ แม่ไข่แก้วว่าจะใดวันนี้ ฟังชัดเจนดีเจ้า ฟังชัดเจนดีนะ ตื่นกี่โมง เดี๋ยวเนาะ ตื่นกี่โมง อ๋อ ตื่นได้ 3 โมงแล้วเจ้า อ๋อ บุญรักษาแม่ไข่แก้วเน้อ เจ้า ไหว้สาเจ้า สาธุ สาธุ โทรเป๋นก๋ำลังใจ๋เน้อ ขอบคุณนักๆ เน้อ เจ้า ไหว้สาเจ้า เจริญปอน เอ้า ศรัทธาญาติโยม เวลาหมด จะหมดแล้วเนี่ย ให้ 10 นาที ศรัทธาญาติโยม ก็อนุโมทนากับแม่ปานี ฝาง ตี้โทรมาหื้อก๋ำลังใจ๋ ก็หื้อปันหอมปันหายเน้อแม่ปานีเน้อ ป้อบุญตัน เจดีย์สามยอด แม่บัวเขียว บ้านร้องส้มป่อยบนดอย แม่พันธุ์ ป่าบงฝาง อายุ 62 แม่สุขแก้ว ศิลาพร แม่เพ็ญขาวเตี้ย แม่นิดโป่งหนอง แม่หลวงไสโพล ป้อบุญธรรมโป่งหนอง หลวงป้อประกิต กิจ เจียงดาว แม่ไข่แก้ว บวกกว่าห้า เอ้า สายต่อไปตั๋วนี้ เอ้า อ้าว โทรมา เจริญปอน อยู่ตี้ไหน ค่ะเจ้า ท่านพระครู อยู่เมืองฝาง ดวงดี บ้านราชเจ้า เออ แม่ดวงดี โอ้ แม่ดวงดี ว่าจะใดวันนี้ แม่ดวงดี บ่ได้ฟังดอก คิดว่าจะได้ เออ บ่ได้ฟัง ไปอยู่ตี้ไหนอะ ได้ฟังตี้เทศน์นี่ไปก่ะ เออ ว่าจะใด ก็วันนี้เปิ้นมางานนี่ก่ะ งานวัดเต่าบุญทาอีกอะ เจ้า ถ้าใส่แม่บ่ได้ไป บางทีพวกเขา เออ บ่เป๋นก็ได้ก็หายละ ฟังธรรมหั้นเน่อ เจ้า บุญรักษาแม่ดวงดีนะ เจ้า เออ อยู่ดีมีสุขเน่อ เจ้า สา เจ้า หื้อห่อมหื้อหายเวยๆ หัวเข่าเน่อ เจ้า อายุ 120 120 เน่อ แม่ดวงดีเน่อ จะเถิงวะ เถิงก้าเน่อ ฟัง 74 ปี๋นี้อยู่ เออ ฟังวันติ๊ดกู้ติ๊ดเน่อ เจ้า บุญรักษา เจ้า เจริญปอน แม่ดวงดี น้ำรัตน์ จอมตอง หันแม่หมอ เจริญปอน ว่าจะได้อยู่ตี้ไหน ดอยเต่าเจ้า โอ้ แม่สาย แม่สาย เพราะว่าแกจะเอิ้นอีกกี้นะ แม่สาย แม่สาย เออ จะสุดท้ายแล้วอีกแม่ เจ้า เออ วันนี้ปาตังใด วันนี้ วันนี้ถ้าจะอยู่เที่ยวบ้านเจ้าก้อยปี๋ใหม่แล้วเจ้า เออ นั่นก็อันหมอกควันตังปู๊นนักว่ะ มีพ่องเจ้า ฝนตกก่อ ฝนบ่ตกเจ้า เออ บุญรักษาแม่เน่อ แม่เน่อ แม่สายเน่อ เจ้า อาจจะเจริญปอน โอ้ แม่สายดอยเต่า ได้โทรมา เออ แม่ดวงดี น้ำรัตน์ ก็หื้อห่อมหื้อหายเน่อ แม่ดวงดีดอยเต่า เออ แม่สาย แม่สายดอยเต่า แปงสาม บุญรักษาเน่อแม่เน่อ เดี๋ยวก้าวเปงมาแอ่วเน่อ ปี้น้องดอยเต่าเน่อ เฮ้ย นี่จ๋ำหน้าบ่ได้แล้วเนี่ย เอ้า ศรัทธาญาติโยมเนาะ อาตมาภาพก็ขอนำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง รายก๋านของเจ๊าของวันติ๊ดนี้ ลาศรัทธาญาติโยมจบลงก่อนเนาะ ก็ปะกั๋นวันนี้เน่อ ศรัทธาญาติโยม เอากิ๋นข้าวน้ำข้าวงายแล้วไปกั๋นตี้วัดเหล่ามณฑาทิพย์ บ้านเหล่าเป้า ตำบลดอยหล่อเน่อ ตี้เฮาจะดำสะเก๊าดำหัว อาตมาภาพจะเข้าไปเตี้ยงเน่อ ศรัทธาญาติโยม เพราะต๋อนเจ๊ากิ๋นข้าวงายนี้จะไปบ้านเหล่ายาวใต้ ลุกบ้านเหล่ายาวใต้แล้วก็จะแวะเข้าตี้วัดเหล่ามณฑา ตี้เฮาดำหัวก๋านปี้น้องฝานก็ดี ป้อหนานบุญปาน ป้อน้อยบุญปานก็ดี ป้อบุญธรรมก็ดี หลายคนตี้ฮู้จักอาตมาภาพ อาตมาภาพไปเวลานี้ กิ๋นข้าวงายต้องเซาะหาบ่เจอ ศรัทธาญาติโยม ลุกจากบ้านเหล่ามณฑาทิพย์ ดำหัวกั๋นเรียบร้อยแล้วก็จะไปงานบวชพักฤดูร้อนตี้สำนักปฏิบัติธรรมดอยหล่อ บ้านโป่งจ๊อ ของคณะสงฆ์ตำบลสันติสุข จากสำนักปฏิบัติธรรมบวชหั้นเรียบร้อยแล้วก็จะไปงานสังลองตี้วัดป่าลาน ตำบลสันติสุขนี่เหมือนกั๋น ในตำบล ศรัทธาญาติโยม อันนี้ก็แจ้งหื้อศรัทธาญาติโยม เผื่อบางคน โอ้ จะไปแวะวัด เออ บ่เจอแล้วเนาะ ศรัทธาญาติโยม บ่ต้องมาละ มาก็จะมาก็มา 10 ปู๊นเดี๋ยวเก้าเปงปู๊นเน่อ ปะกั๋นรายก๋านผู้ฟัง รายก๋านวันเจ๊าของวันอาทิตย์ มรดกธรรมกำเมืองแน่ จะปะกั๋นในวันนั้น จะมานักมาหลาย อาตมาภาพก็บ่ฮู้เนาะ มากิ๋นข้าว มาสืบจ๊ะต๋มจ๊ะต๋ากั๋น ปี๋หน้าเฮาจะปะกั๋นแหมเตื้อ เฮาบ่เกยจัดสักเตื้อหรอก รายก๋านผู้ฟัง เอ้า ศรัทธาญาติโยมเนาะ เอาละ ท้ายตี้สุดเนี่ย อาตมาภาพขออำนวยอวยพรหื้อศรัทธาญาติโยมตี้จะมางานดำหัวนี้เน่อ ตี้วัดเหล่ามณฑาทิพย์นี่ ขอหื้ออยู่ดีมีสุขกั๋นกู้ผู้กู้คน ตั้งอกตั้งใจ๋ฮับปอนเน่อ ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหนตุ สัพพะทา ทุกขะโรคะภะยา เวรา โสกา สันตุ ปัททะวา อะเนกา อันตะรายาปิ วินัสสันตุ จะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง จะ โน โภคัง วุฑฒี จะ ยะสะวา ชะตะวัชชัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง